คโต ต๋นจ้ากะเย้าเข้าสู่เวียงคำมหานิพพาน โลกวิทู ต๋นฮู้แจ้ง ต๋นฮู้แจ้งโลกะสามปางเย้าเนาะ อนุตตโร เป๋นต๋นทอดต๋นแมด ปุริสะธัมมสารถี ต๋นสั่งสอนยังสัปปุริสะตังเส้ง เป๋นดังนายสารถี ปิ้งหยาบขนับยังม้าไปตางนั้นเย้า สัตถาเตวะมนุสสานัง ต๋นเป๋นสาสมาสั่งสอนผีสางสากลเย้าเนาะ ปุกโธ ปุกโธ ต๋นฮู้แจ้งอริยสัจจะสี่ปา มีทุกขสัจจะ สมุทัยสัจจะ นิโรธสัจจะ มรรคสัจจะเย้าเนาะ ภะคะวา ต๋นมีอะหลองอะว่า โหเมียวเป๋นเปียวเป๋นลำ ปวกตั๋วคิงพระตั๋วเป๋นเจ้า เปื้อหื้อไหว้ญาติ ญาติเป๋นตี้นัด เตวาเปียมมา ผีสางสัตว์คน พร้อมกั๋นตุ้งถ่อมเอา ข้อแสงลิ้นธรรม ข้อหลีกำแมดอ่อน กั๋นออกจากน้ำอนหน ออกข้าเลหลีสีแม่ เวสยังเพ จาติจารา พยาธิมรณะ ทุกขะ ไม่ต้องแต่ง จาติจารา พยาธิมรณะ ทุกขะ ขันเจอสังแลตังเส้ง หื้อได้ฮอดตี้เต็งเขมา นิพพานะเสอสาติกัตติเย็นนั้นเย้า อะหัง อันว่าข้าวันตามิ ก็น้อมไหว้พระตั๋วเจ้า ตราตั๋วเจ้า สังฆาตั๋วเจ้า เจดีย์ตั๋ว ธาตุตั๋ว มวยตั๋ว สานตั๋ว อ่านตั๋ว ยุคทูตั๋ว ยุคปาตั๋ว พระเป๋นเจ้า หมื่นสู่แสนปา ปัจเจกพุทธา หมื่นสู่แสนปา มหากัสสปะเถรเจ้า มหาสีวลีตะเถรเจ้า มหาอุปคุตตะเถรเจ้า สี่ปาต๋ายอำเนา สี่ปาเฒ่าอำต๋าย เอาข้าตังหลวงตังหลาย ย้อนไหว้ย้อนสา จ้วยต่องาแสงงาคำ พระเป๋นเจ้ามีในเมืองตาวติงสา จ้วยต่องาแสงมีในเมืองสิริลังกาสิโป จ้วยต่องาแสงมีในเมืองกันทรัตถาเขสังทอย จ้วยต่องาแสงมีในเมืองนาคา เฮาเจ้าข้าย้อนปู๋จอหมู่จาเส้ง เส้งหื้อป้อแม่สาธกาเซิ่งเติง เวียงคำเมืองสิงคโปร์ตังเส้ง หื้อฮอดตี้เต็งเขมา นิพพานะเสอสาลีหลวงหงหาง กู้ขุนกู้นาง กู้เจ้ากู้ปาสักกำโลยตานอ นิพพานัสสะ ปัจจโย โหตุ สาธุ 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 มื้อตันวันดี ยามดีคืนดี มันได้หลายกำ บ่ลืมมันได้ ยามดีคืนดี 22 วันครับ มีมังคลา มาจุจอดฮอดเถิง เฮาฮาสาธกา ตังเส้งตังหลวงตังหลาย เถิงมื้อนึ่งวันนึ่ง เป๋นปี๋ศาสนาคำพระเป๋นเจ้าเฮา เส้งกะเย้า 2559 วา เข้ามาในห้องต๊องเดือน 8 เดือน 9 ใหม่จื้นขึ้นได้ 8 วัน 9 วัน ตันเจ้าคะเน เมื่อในเฮาฮาสาธกา เป๋นวันตี้ 22 เฮาฮาสาธกา ได้มาฮบจบปบกั๋น เป๋นก๋านดีก๋านแมดก๋านหลี มีมังคลา แต๊ๆ ว่าเย้า เฮาฮาสาธกามาเป๋นปี้น้องเมียนมา ปี้น้องไต ปี้น้องซาน ปี้น้องไตยุก ปี้น้องกู้เมียวกู้ภาษามายากั๋น มื้อตันวันเมื่อใน เฮาเจ้า อู้หยาดหน้าตังวาระ ไมพงษ์เสียต่อ เจ้าวุ้นจุ่มเมืองพงษ์ เจ้าวุ้นจุ่มสิงคโปร์ มาอยู่ในก็เป๋นเจ้าวุ้นจุ่มสิงคโปร์ มาเมตต๋าปัน ตะลาหลีตะลาแมดปัน กู้โก้กู้คน หนังหื้อได้ป๊นวัฏทุกขะ สัมสาระ ป๊นเพ จาติจราพยาธิมรณะนั้นเนี่ย เฮาได้เอาตะลา กัดตะลาเย็น ตะลาธาตุ กัดธาตุเย็น ธาตุเมตต๋า ธาตุเมตต๋า ธาตุกรุณา มุทิตาอุเบกขา มีในเจ้า ซ้อนหล่อมาหัวใจ๋ลูกญิงลูกจายกู้โก้กู้คน เอาธาตุเมตต๋า เถิงปวกแม่ยอกู้โก้กู้คน ยอซ้ำเลยมาเฮ็ดปางปอย ปี๋ก่อนคำ 50 ปี๋ เมืองสิงคโปร์ตี้ใน สมาสูตรมนต์ปัน นายกประธานาธิบดี ผู้ใหญ่คนหลวง เย้าเสนาอำกา คนในบ้านในเมือง กู้เมียวกู้ภาษา หื้อได้ฮักกั๋นหอมกั๋น หื้อได้เป๋นสามัคคี กายสามัคคี วจีสามัคคี มโนสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋นนะหื้อ ก๋านศาสนาบ้านเมือง ตี้เลยหื้อเฮืองเปิ้งเสอกับวันต๋ามเมื่อนานั้น เฮาก็มาสู่ตองอธิษฐานปัน ก็ว่าข้าวยามมันบ่มีมื้อพูก เฮาตี้สืบข้าวตางเมืองมาเลเซีย เฮาก็ตี้ปอกเปลี่ยนเมืองเมียนมาต่อ เมืองมานเฮา ปอกเมืองไทยเมืองมาน แต่เมื่อเขาว่าเขาสายเย้า ข้าวยามมันมี แต่เลยมาแทง เลยมาแทงก็บ่ฮู้ ปอต๋ายเย้าก็เย้า ปอบ่ต๋ายก็ขึ้นมาแทง ใจ๋จื้อ จอมหนังตั้งต๋ายเนี่ย พร่ำรอดได้ เฮาเจ้าวุ้นจุ่มอาสาก็เก๋เย้า จ๋ำต๋ายเย้า มันมีข้าวยามมัน ข้าวยามมีกามีขันกระหือ นี่ก็ปันตะลาหลักสองปัน จอมหนังพระเป๋นเจ้าเฮาไว้ สัพพะทานัง ธัมมะทานัง จินาติ อันหื้อหลู่ตานตะลาเนี่ยเป้เปิ้นเซ็งๆ สัปปะระสัง ธัมมะระสัง จินาติ อรสะตะลาเนี่ย เป้เปิ้นเซ็งๆ สัปปะระติง ธัมมะระติง จินาติ อันเฮาหุมจมจ๋ำตะลาเปิ้น เป้เปิ้นเซ็งๆ ตัณหาขยัง สัพพะทุกขัง จินาติ อันเฮาเป้แป๊กเสียงเจอกิเลสาตัณหา โลภะกิเลสา โทสะกิเลสา โมหะกิเลสา เฮาเป้แป๊กเซ็งเนี่ย มันเป้ตังตุ๊กขะเฮาอะ อันนี้พระเป็นเจ้าสั่งสอนไว้ ฉะนั้นเฮาข้าสาธกะใน มีกุศล มีบุญ มีบารมีเต๊ๆ วาวาเย้า ได้เกิดมา มายาพุทธศาสนา โกตมะพระเป็นเจ้าใน จะว่า มนุสสะ มนุสโส ตุลพร ว่านั้น ต๋าตี้เกิดเป๋นคนก็หยาบ ปอมีกุศลนำบุญ เฮาก็ตกเมืองอเปสีปุง ก็เป๋นสัตว์ติรัจฉาน ก็ตกหมองอะไร ก็เป๋นสัตว์ติรัจฉาน ก็เป๋นปิตุปิตา ก็ห้ามไปหลายเย้า เฮาเกิดมาเป๋นคนก็หยาบ เกิดมาเป๋นคนเย้า ต๋าอ่ำบอด หูอ่ำโหนก ตี๋นอ่ำหัก มืออ่ำแก้ง ก็ง่ายๆ เกิดมาเมืองปอกเป๋นคนหูโหนกต๋าบอดเสีย เกิดมาเป๋นคนเย้าตี้มีอาศักยาว มาเถิงเมื่อไหร่ก็ง่ายๆ ตี้มาฮบมายาปอสุตตะกอง แม่สุตตะกองก็ คนสัมมาทิฏฐิก็หยาบ มังปอกมังขา เฮาเกิดมายาคนมิจฉาทิฏฐิ เป๋นคนมิจฉาทิฏฐิ บ่ฮู้เถิงพระตะลาสังขายตนะ แก้วแม่สามป้าบ่ฮู้ นี่ก็ห้ามไปหลายเย้า ฉะนั้นเฮาเกิดมาเป๋นสัมมาทิฏฐิ อันดีอันแมดนี่ กุศลเฮาแมดเต๊ๆ วาวาเย้า สัมมาทิฏฐิ ดีงามๆ นี่กุศลดี แต่เฮาตี้มาถ่อมตะลาก็หยาบเต๊ๆ มังปอกมีก็ถ่อม ซ้ำมีก็ฮอ มังปอกมีก็ฮอ ซ้ำมีก็ถ่อม มังปอกก็ฮอก็มีก็ถ่อม ก็มีเจตนาเฮาก็มีก็ถ่อมได้ มังปอกซ้ำเจตนาเฮามีหูเฮาซ้ำโหนกแปดเถก็บ่ยินตะลา อันนี้นี่มันอังกาจุงกั๋นว่านั้น มันจี้จุงอะ ต๋าเฮาก็หัน หูเฮาก็ยิน เจตนาเฮาก็มี ได้ถ่อมตะลาอันเจียดอันหมาน คนฮอตะลาก็มี พระเป๋นเจ้านึ่งสูนึ่งสู ตี้ปอปั้งมาในโลกะกัมพา มันง่ายๆ ต่อๆ พระนึ่งสูนึ่งสูใน มังปอกมังภัตตกัปนี่ พระมีสู สุญโญ โลโก ภาวิสติ เหมือนเจิงเฮาใก้ว่าตะเสใน เฮาไหว้พระ พระเมตตโย อุตตโร นะโม เฮาใก้ว่าตะเสนไว้ อะลองพระ 10 สูนั้น เจ้าครูอ่อนโหไว้ตี้พุทธคยาว่า เมตตโย อุตตโร ราโม ปะเสนโน โกสลาภิภู ติคาโส นะจะ สังกิโจ โสภุนโต ตยา พรหมโน นาลากิริ ปาลิไลโย โพธิสัตตา อิเม ตัสสะ อนุกัมเมนะ สัมโพธิง ปาปุณณิง สันติ อนาคเตนะ เฮาไหว้หาลองพระเป๋นเจ้า 10 สูตังหน้า มังปอกในซ้ำมีแถง อิมัสสามิง ภัตตาเก กาเป เมตตโย ปาปุณณิง สันติ ตุติเย จาเอตุกาเป สุญโญ โลโก ภาวิสติ นี่ สุญโญ โลโก นี่แปลหลายอะ พระก็มี พระบ่ซี้ ตะลาบ่ซี้ สังฆะบ่ซี้ กำมันว่านะ มันล้อแลกั๋นนะ ถ่อมลอยๆ พระบ่มี ตะลาบ่มี สังฆะบ่มี ห้ามไปหลายยาว โลกะกัมพา ลับสิ่งนั้นเด้อ ลับสิ่งยาว จะว่า สุญโญ โลโก ภาวิสติ เดี๋ยวในภัตตกัปเฮาใน มันเป๋นมังคละ เป๋นภัตตกัปอันทอดอันแมด มีพระห้าสู พระห้าสู พระกกุสันทะ โกนาคมนะ พระกัสสปะ พระโกตมะ มีสี่สู เดี๋ยวพระโกตมะ เมื่อหน้ามาพระอริยเมตเต ตี้ปอปั้งมา อริยเมตเตยะ ตี้ปอปั้งมาแถง ก้อยกั๋นยังหึงแถง ก้อยกั๋นมันหึงนะ ตี้หลายแสนปี๋ หลายล้านปี๋ หลายลักปี๋ บ่ฮู้หลาย ฉะนั้นเนี่ย กุศลเฮามี บารมีเฮามี แต๊ๆ ยาว มาฮบมายาพุทธศาสนา คำพระเป๋นเจ้าใน หลู่ไว้เจตนาดีๆ งามๆ พระเป๋นเจ้าฮ้องในปาลีตอว่า เจตนาหัง ภิกขเว กัมมัง วัตตามิ เจตนาเป๋นกรรม กุศลกรรมก็มีเจตนาเฮา อกุศลกรรมก็มีตี้เจตนาเฮา เจตนาเฮานั่นน่ะ เพราะเจตนาเฮาดียาว อันใดก็ดีหมด เจตนาบ่ดี อันใดก็บ่ดี เหมือนเจิงพระเป๋นเจ้าฮ้องไว้ในธรรมปาฐะเฮาใก้ว่าตะเส มโนปุพพังคมาธัมมา มโนเสฏฐา มโนมยา มนัสสา เจ ปตุเทนะ จักขัง วา วหรโต ปะตัง ธรรมะตะลาตังเสี้ยงนี่มีเจอเป๋นเหยื่อ มีเจอเป๋นเหง้า กุศลเส้นเปิงเย้าตี้เจ้าเฮา เพราะเจ้าเฮา กุศลนี่ก็ อกุศลนี่ตี้เหยียบย่ำเฮาเหมือนหนังล้อวัว เหยียบจ้อมฮอยตี๋นวัวนั่นยาว ปันตังตุ๊กขะเฮานั่นยาว ปันตังเลือดตังไหม้เฮา ซ้ำแถงต้อยว่า มโนปุพพังคมาธัมมา มโนเสฏฐา มโนมยา มนัสสา เจ ปสันเนนะ ภาสติวา กโรติวา ต ะโต นัง สุขะมัญเญติ ชายาวา อนุปายินี ธรรมะตราตังสิ้นมีเจอเป๋นเหยื่อ มีเจอเป๋นเหง้า กู้ส่ำแสนเปิงเยียะตี้เจ้าเฮา ป้อเจ้าเฮาดี เจ้าเฮาเมีย ต๋าเฮาก็เป๋นต๋ากู้สู่ หูเฮาก็เป๋นหูกู้สู่ ตี๋นมือเฮาก็เป๋นกู้สู่ เหตุก๋ารณ์ ก๋ายะกู้สู่ วจีกู้สู่ มโนกู้สู่ ตานะกู้สู่ ศีละกู้สู่ ภาวนากู้สู่ เฮาได้ลุ่มลาป้อแม่เฮา เหตุก๋ารณ์ดีก๋ารณ์แม่น ได้ลุ่มลาสาสมาเฮา เหตุก๋ารณ์ดีก๋ารณ์แม่นตังสิ้นนี่ ตกน้ำไหลตกไฟไหม้ ตี้จับจอมฮอมไป มันหนังเก๊าเงา เฮาอยู่กาตาเสนะเย้า ฉะนั้นสูเก่าฮาอย่าไปลืม ห่างลืมตั๋ว ประมาทตาตรา กำสั่งกำสอนพระเป๋นเจ้านี่ กำสั่งกำสอนในพุทธศาสนาเฮานี่เหมือนศาสนาต่างเมียว ศาสนาอันใดก็ดีหมดอะ ในโลกะกำพร้า หลู่แซ่มหลู่แนม ว่าศาสนาคริสเตียน มุสลิม กู้มีเมียว ฮินดู กู้มีเมียว ดีเซ็งๆ ศาสนาอันดีเนี่ยมี เผยนับยำอันใดก็ดีอันนั้น ก้อยก้าศาสนาอันฮอดนิพพาน มีในศาสนาโคตมะพระเป๋นเจ้าเฮานี่ก้อยอันฮอดนิพพาน ต่างศาสนานี่ฮอดเถิงกับเมืองผีเมืองสางก้อย ฮอดนิพพานได้ นิพพานะ สันติสุขะอันว่านั้น สันติสุขะนั้นเป๋นตี้นิพพาน นิพพานกั๊ดเย็นเนี่ยมีในศาสนาพุทธพระเป๋นเจ้าเฮานี่ก้อย ฉะนั้นหนังหื้อเฮาจะได้ป๊นวัฏทุกขะสังสารานั้น เพเกิด เพเฒ่า เพเจ็บ เพต๋าย เพหนองนา เพมารวานะนะ เพเกิด เพเฒ่า เพเจ็บ เพต๋ายใน จาติ จรา พยาธิ มรณะ มันรอดเผย ว่าสัตว์เทพ ว่าคนพาล ว่าคนมีคนยอม ว่าหมุนเจ้าหมุนจ้างก็ได้ต๋ายอะ ตะก๋าก็ต๋าย ว่ามารว่าไต้ ว่าภาษาละ กะเป๋นมีเงินมีคำเป๋นสัตว์เทพก็บ่ต๋ายอะ ฉะนั้นเมื่อเฮายังบ่ต๋าย เฮ็ดก๋านกู้สู่นำๆ โอกาสะ คาวยามมันมี โอกาสะเป๋นกำปาลีน่ะ โอกาสะ มันมีโอกาส มีโอกาส โอกาสะ คาวยามดีนี่ หลู่เฮ็ดก๋านกู้สู่ติ๊กๆ หลู่นับยำกะตี้กุ่งตั๋วห้าเปิงห้าปาน่ะ พระแม่ ตราแม่ สังฆาแม่ กุ่งตั๋วห้าเปิงห้าปา อย่าไปลืมน่ะ เฮาใก้ว่าต๋าเส ใก้ซ้ำ กู้สูลืมน่ะ ปอลืมกุ่งตั๋วห้าเปิงห้าปา เป๋นคนแปดหลายวะ เป๋นคนมีกรรมมีขัน ปุทธะกุณโณ อนันโต ธัมมะกุณโณ อนันโต สังฆะกุณโณ อนันโต มาตาปิตากุณโณ อนันโต อาจาริยะกุณโณ อนันโต ปัญจกุณัง อหัง วันทามิ สัพพะทา เฮาตี้ได้ไหว้ได้สากู้เจ๊ากู้ค่ำ เหลือเสียนั้น เฮาไหว้สาหลายๆ ได้ เฮาหลู่ลุ่มลาป้อแม่เฮาเนี่ยเป๋นภาระสองสู่ ป้อแม่เฮาสองก้อเนี่ยเป๋นภาระสองสู่ หลู่นับยำไว้ เขาเจ้าต๋ายกว่าเนี่ยก็หลู่หยาดน้ำหยีซ่าๆ ปัน หลู่เมียนไหว้ว่ากู้สู่ปันแต๊ๆ เป๋นอาเผอาเมเฮา เป๋นป้อแม่เฮา ปี้น้องเฮา จะได้หยาดน้ำมันเขากุศลจังไร ยอซ้ำ ป้อแม่เฮาก็หลู่นับยำ สละสัมมาอาจาริยะกุณโณ อนันโตเนี่ย ป้อมีสละหลี สัมมาสั่งสอนจี้ตางปันเฮา เฮาบ่ฮู้ไล่ตางนิพพาน ป้อมีพระจี้เฮาก็บ่ฮู้ไล่ พระเป๋นเจ้าเป๋นมุนิปุงกวนะวะ มุนิปุงกวเป๋นผู้จี้ตางอะ พระเป๋นเจ้าจี้ตางในธรรมสัจจานุโลมอันฮอไว้เนี่ย พระเป๋นเจ้าจี้ตางว่าตางสองเส้นอย่าไปกว่า อัตตกิลมัฏฐานุโยคะ อย่าไปกว่า กามสุขัลลิกานุโยคะ ตางเส้นใต้อย่าไปเมิน ตางเส้นเหนืออย่าไปกว่า กว่าตางเส้นก๋างซื่อๆ มัชฌิมาปฏิปทา ตางสายก๋าง อย่าไปเข่ง อย่าไปย้านหน้าแผว มัชฌิมาปฏิปทา ตางสายก๋าง พระเป๋นเจ้าฮอ เตสนาอินดูนานา เมตตากรุณาต่อพระเป๋นเจ้านี่ ใหญ่เหนือสัตวาแต๊ๆ วาวๆ ป้อคนไข้ตวยกุ่งกุนหมุนเงา พระเป๋นเจ้าน้ำต๋าปอตก ป้อแม่เฮาต๋ายย่ำไห้อะ ป้อคุบจะได้ อ้อ เนาะ พระเป๋นเจ้าเมตต๋าใหญ่แต๊ พระเป๋นเจ้าอินดูแต๊ๆ เมตแต๊ ตราเมตแต๊ สังฆาเมตแต๊ เอา หื้อเลยมันเมต ก็ว่าสอนปันเฮาป๊นตางล่องตุ๊กขะน่ะ ตุ๊กขสัจจะเนี่ย ป้อมีพระเป๋นเจ้าฮอ มีพระมาฮอ มีพระมาสอน สัตวาตังสิ้นอยู่ในแก่ตุ๊กขะเนี่ย เปิ้นว่าป๋าอยู่ในน้ำ บ่ฮู้จักน้ำ เติกเดินอยู่กับดิน บ่ฮู้จักดิน นกอันบินกะก๋างหาวก็บ่ฮู้จักก๋างหาว คนเฮาอยู่ในก๋างแก่ตุ๊กขะก็บ่ฮู้จักตุ๊กขสัจจะ ว่าพระเป๋นเจ้าจั่งฮอ เส้นตางปันมัชฌิมาปฏิปทาสายก๋างนั้น เป๋นมรรคก๋างแปดปาเนี่ย สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อันนี้พระเป๋นเจ้าฮอไว้ อย่าไปลืม ลูกจ้างกำจอม ปอฮูปจู้มาก็กึ๊ดอู้สามข้อ อย่าไปลืมนะ ศีละ สมาธิ ปัญญา มรรคก๋างสามปาเนี่ย อย่าไปลืม ศีละ สมาธิ ปัญญา ศีละก็ลูกจ้างกำจอม ศีละห้าปา ศีละแปดปา ศีลบุญเจ้าก็จ้างกำจอม อันเป๋นเหง้ามันแต๊ๆ ศีลห้าข้อเนี่ย เงื่องเว เอาว่าสักเปิ้นต๋าย อย่าลักโคของหลายเปิ้น อย่าป๋องกดนอนค้าง อย่าแป๊ดแหลนบาป อย่าตับเหล้าเมายา ปอมีศีลมีคติสัจจะเนี่ย ตกน้ำไหลตกไฟไหม้ มานก็แมดอะ ไตก็แมดอะ เขก็แมดอะ ภาษาลาวก็แมดอะ ปอมีศีลห้า ปอมีศีลห้านั้นแมดได้ เป๋นคนชัดเจน เป๋นแมดได้ ปิ๊ดซ้ำว่ามันมีเงินมีคำนำ มีแก้วมีแสงนำ มีหอมีเฮือนหลังใหญ่ๆ เนี่ยก็ พระเป๋นเจ้าว่าเป๋นคนผานเนาะ มันมีศีล มีธรรม มีตรา มีอุจจาสุตตกองเจ็ดปาน่ะ อุจจาสุตตกองเจ็ดปาเนี่ย ศรัทธา ศรัทธาทานัง ศีลาทานังน่ะ ศีลาทานัง สุตตาทานัง จาคะทานัง หิริทานัง โอตตัปปะทานัง ปัญญาทานัง อันว่านั้นน่ะ หลูมีอุจจาสุตตกองเจ็ดปา หลูมีกู้คน อย่าไปลืมน่ะ อุจจาตังนอกเฮาหลูมีเงินมีคำ มีแก้วมีแสงก็หลูมี อันนั้นเป๋นอุจจาตังนอก ก้อยเฮาต๋ายมันปากะจอม ต๋ายก็ปากะจอม เข้าป่าเหี่ยวจอมเฮา เงินคำแก้วแสงปาเหมียว มีก้ากุศลกรรม อกุศลกรรมก้อย อุจจาสุตตกองเจ็ดปาเนาะ มีไว้ ศรัทธา ศีลา จาคะ สุตตะ หิริ โอตตัปปะ ปัญญาเนี่ย หลูตี้จอมเฮากะภาวะตังหน้า ตี้จอมเฮาฮอดเถิงนิพพาน หลูเกี้ยงกำจอม อันพระเป๋นเจ้าสั่งสอนไว้ จะนั้นอย่าไปหลง อย่าไปลืม เยียะซ้ำ อ่อนกั๋นเฮ็ดก๋าน เมื่อวาขึ้นซ้ำแทง กุ่งตั๋วห้าปาไม่เย้า ทวนสองมามีศีลาห้าปา ศีลาห้าปาเหมือนนิ้วมือห้านิ้ว แต๊บมันละออกก็บ่ไหลตองมันน่ะ นิ้วโป้ก็ลำลอง เปิ้นหลูหยิบเข้าใส่ศพเย้าตี้มัน นิ้วจี้ก็ลำลองเหลือเปิ้น จี้ใต้เป๋นใต้ จี้เหนือเป๋นเหนือ นิ้วก๋างก็ว่ายาวเหลือเปิ้น นิ้วนางอะ ปอหังหลีมาหลูใส่จอบแสงแมงควยก็หังหลีเหลือเปิ้น นิ้วนางเนี่ยเล็กเสียต้า นิ้วก้อยเล็กเสียต้า เป๋นเหมือนพิษเจผ้า ปอเตไหว้พระออกาสะ เอาเปิ้นนำหน้าน่ะ จะว่าห้านิ้วเนี่ยเป๋นอันเดียวกั๋นเนี่ย จะว่าศีลางาปาน่ะ หลูมีกู้ก็ศีลางาปาหลูมี ปอศีลางาปามีเย้า ในศีลห้าข้อมีเย้า เป๋นคนแปลหลายเย้า เหมือนคนหล่อนโคม มีโคนุ่งอะ จอมตั้งเป๋นคนหย่องนั่นน่ะ หลูมีศีลมีธรรมมีตรา มีคติสัจจะ เหลือเสียนั้น หลูมีเปี่ยมบรรจุตราสี่ปา เปี่ยมบรรจุตราเลปาเนี่ย หลูมีเมตตา กรุณา มุทิตา อุเบกขา หลูมี ปอมีเปี่ยมบรรจุตรา กั๊ดกั๊ดเย็นเย็น เอเอเซเซเนาะ หรือว่าจอมกำมานเนี่ย เอเอเซเซ ปู่ใหม่กำผาเอน่ะ กำผาเอตี้ยันกุง ใจ้นะ กำผาเอเซ็งเซ็งนั่นน่ะ กำผาเอตี้ยันกุง มันเอตี้ยันกุงก็เนี่ย กำผาเอเซ็งเซ็ง ในโลกะกำผา บ่าตั๋วเล็กตั๋วใหญ่ สัตวา อากงลงตังเซ็งนะ กั๊ดกั๊ดเย็นเย็น มีตังเลิศ มีตังไหม้ ก็เพราะว่ามีโลภะ โทสะ โมหะเหนือกั๋น มีจะเมตตาเหนือกั๋น จั่งกั๊ดกั๊ดเย็นเย็น เอเอเซเซ ว่า อันนี้หลูมีเมตตา เหลือเสียนั้นหลูมีปู่ปะละ ปู่ห้าปา ตองไว้น่ะ ศรัทธาปาลัง วิริยะปาลัง สติปาลัง สมาธิปาลัง ปัญญาปาลัง แฮงคนเฮาหลูกิ๋นข้าว แฮงตั๋วเฮาเนี่ยหลูกิ๋นข้าว ปอบ่กิ๋นข้าวบ่มีแฮง เหมือนเฮาจะวุ้นจุ่มมาเนี่ย มาฮอดตะลาเนี่ย เฮาบ่กิ๋นข้าวก็บ่มีแฮง ตะก๋าเล่งเฮาก็ เฮาบ่มาฮอดตะลาไหล แฮงคนก็หลูกิ๋นข้าว แฮงใจ๋เฮาหลูมีปู่ห้าเปิงห้าปา หลูมีปีติ ปีติตะลาเนี่ย มีตะลาปะ มีศักดิ์สิทธิ์ไว้ปอกนึ่ง ตี้พระเป๋นเจ้าเฮากระตุ้งซ้อมน่ะ วันนั้นผีสงฆ์ผีมารผ่านสร้างปันคนลองซ้อมพระเป๋นเจ้า มีวันนึ่งพระเป๋นเจ้ายังเอิบซ้อมนะ ผีสงฆ์ผีมารมันลับเสิงปันคนตังหลายลองซ้อมพระเป๋นเจ้า อ๋อ วันนั้นกระตุ้งซ้อมในเมืองยาจะกิ๋ว ได้ฮับซ้อมนั่น อ๋อ ได้ฮับซ้อม อ๋อ มันไอ้ผีสงฆ์ผีมารมาผ่านปันคนได้หันก็ย่อมได้ลองซ้อมพระเป๋นเจ้า จั่งว่าต่อผีสงฆ์น่ะ ผีมาลาผีสงฆ์ว่า ปีติภัสสาภาวิสสามิ เตวานัง อาภัสสรายะถา พระเป๋นเจ้า ปีติภัสสาภาวิสสามิ เตวานัง อาภัสสรายะถา มีปีติเป๋นอาหายะก็บ่ได้ซุงซ้อม ก็มีปีติเป๋นอาหาระ เหมือนเจิ่งเปียมหมา อาภัสสราขุนสังนั้นเย้า เนี่ย อันนี้ คนเฮาหลูมีปีติในใจ๋ ใจ๋เฮาเนี่ยอย่าเปียมมัน ปันมันเหี่ยวมันแห้ง หลูมีน้ำซ้อนหล่อใจ๋ เหมือนเจิ่งต้นไม้ จ่องหาเนื้อเมืองสิงคโปร์นี่ ปลูกต้นไม้นำเนาะ กั๊ดกั๊ดเย็นเย็น เอเซเซ น่ะ หลูปลูกต้นไม้นำ ต้นไม้ปอบ่มีน้ำ มันใหญ่ไหล มันกั๊ดเย็นไหล ใจ๋เฮานี่ก็มันมีน้ำซ้อนหล่อ น้ำปีติ น้ำตะลาซ้อนหล่อน่ะ มันแห้ง หลูมีศีลมีธรรม หลูมีใจ๋กว้างๆ หลูมีใจ๋เมตตากรุณา หลูมีน้ำกั๊ดน้ำเย็น น้ำตะลาซ้อนหล่อ น้ำปีติใจ๋เฮา ปีติซ้ำปัวเตละมาลา ปอบ่เฮ็ดก๋านดีไว้ ตังหุมจมมันมี กำแต่หุมจมปีติมันมี เฮาได้ลุมลาป้อแม่เฮา เฮาก็หุมจม ได้ลุมลาสังฆา เฮาก็หุมจม เฮ็ดก๋านตานะก็หุมจม เฮ็ดก๋านศีละ เฮ็ดก๋านภาวนา สมถะวิปัสสนา เฮาเกี้ยงกำสติปัฏฐานเลปา สี่ปา กายา เวทนา จิตตะ ธัมมะเนี่ย เฮาหุมจม จมตะลาเนี่ย จมเยี่ยว จมวายอะ จม จมตะลาเนี่ย มีสังแตกไหลอะ ต่อฮอดนิพพาน เฮาเกี้ยงกำจอมเนี่ย เฮาจั่งว่ามีปีติหล่อใจ๋ เฮาจั่งกั๊ด ใจ๋กั๊ดกั๊ดเย็นเย็น เอเอเซเซ โลภะมี โทสะมี โมหะมี มัน มันเย็นกะนึ่งแก้มนึ่งกำก็เป๋นขณิกะนิพพานน่ะ ขณิกะนิพพาน ไล่กู้ก้อตะกะ ไล่ขณิกะนิพพานน่ะ นึ่งแก้มนึ่งกำ งามมินิต 10 มินิตก็ขณิกะนิพพานน่ะ เออ ปอเฮาบ่แก้มกำจอมพระตะลาเนี่ย 5 มินิต 10 มินิต ถ้าว่าละ 1 ชั่วโมง 2 ชั่วโมง เลิดๆ ไหม้ๆ ใจ๋มีโลภะ โทสะ มานะ ทิฏฐิ อิจฉา มิจฉาริยะ ใจ๋บ่ดีบ่งามเนี่ย กิเลสมีเย้าเนี่ย ใจ๋เลิดใจ๋ไหม้เนี่ย ลับสิ่งบ่ฮู้เย้า ลับสิ่งเย้า ใจ๋เลิดใจ๋ไหม้ บ่ฮู้ตั๋วเก่าตั๋วเมือ อัตตาทิฏฐิใหญ่มาก็ตุ๊กขะใหญ่ อัตตาทิฏฐิเก๋บางกว่าก็ มันก็ตุ๊กขะก็เอ๋บางกว่า อัตตาทิฏฐิบ่มี สักกายทิฏฐิบ่มีนี่ก็ตุ๊กขะบ่มีเย้า จั่งว่าคนเฮากู้ก้อหื้อเลยเป๋นโสดาปัน พระเป๋นเจ้าสอนไว้ ปอฮอดเถิงตี้โสดาปันแล้ว จุนสังโยชน์สามปืนสามปา สักกายทิฏฐิ อัตตาทิฏฐิ วิจิกิจฉา สีลัพพตปรามาสะ อันนั้น อันว่านั้น จุนแปดเส สังโยชน์สามปืนสามปานี่ก็ไล่เถิงโสดาปัน เปรียบเสมือนมีลูกอ่อนอยู่ มีลูกมีเมีย มีหอมีเฮือนมีเยอยู่ นี่ก็จุนแปดเจ้าเนี่ย งาลายเนี่ยเมือ อเปสีปุงเนี่ยบ่กว่า งาลายอวิจี งาลายปิตุปิตา อสุรเกตเนี่ยเมีย เฮาหลู่ทิ้งใจ๋เฮาหลีๆ แก้งกำจอม ปฏิบัติจอม เฮาอย่าวิวาทตี้ศพก็อยู่ มีเจตนาจอม แก้งกำจอม เงื้องแม่ก๋านบาปเมิก เลิกเฮ็ดก๋านหลี สีมโนหัวใจ๋หื้อจืนจ่าง เย้าซ้ำหื้อมีโผห้าปา อย่าไปหลงอย่าไปลืม อันพระเป๋นเจ้าสั่งสอนไว้ใน อย่าไปลืม ศรัทธาปลัง หลู่มีแฮงศรัทธา หยุมยำพระตะลาสังฆาป้อแม่ หยุมยำอาจองอาโจ กำมันกำไต อาจองอาโจ สองเปิงสองปา กุศลกรรม อกุศลกรรม นี่หลู่หยุมยำแต๊ๆ ว่า เออ มันจะว่ากะย้อนเอาก้อยเหมือนเจิงศาสนา ตังเมียวกะย้อนปอนตี้สังฆาก้อยบ่ได้ เฮาหลู่แก้งกำจอม หลู่ปฏิบัติจอมน่ะ เออ ศาสนาพระเป๋นเจ้าสั่งสอนไว้ ปริยัติศาสนาก็มี ปฏิปัตติศาสนา ปฏิเวทศาสนา สามเปิงสามปาหลู่มี ปอเฮาแก้งกำจอมนี่ก็ เฮาก็เลยป๊นตุ๊กขะ พระเป๋นเจ้าสั่งสอนเฮาเหมือนเจิงแพฮอยานั่นน่ะ มุนิปุงกะวอนี่ จี้ตางปันเฮาเหมือนเจิงฮอยาน่ะ เฮามาอ่านหลายๆ ก้อย ปริยัติศาสนาก้อย เฮาบ่แก้งกำจอมเนี่ย เหมือนเจิงเฮาเป๋นยอกาเนี่ย โลภะยอกา โทสะยอกา โมหะยอกา เฮาว่ากั๋นนั่น มานะยอกา เออ อวิชชาตัณหาอุปาทานเนี่ย มีเนี่ย เฮาซ้ำจะเอาสังมาเฮ็ดยาๆ มัน โลภะยอกา เอาต๋าหลู่ตานต๋านะ โทสะยอกา ก็เอาศีลศีละ มีใจ๋เมตต๋า โมหะยอกา เนี่ยก็เอาสมถะวิปัสสนา สติปัฏฐานเลปาน่ะ หลู่แก้งกำกายะ ตั๋วก็หันตั๋ว เวทนา สุขเวทนา ทุกขเวทนา อุเปกขา ปอมาก็มันหัน จิตตานุปัสสนา ตวยใจ๋เฮา ใจ๋เฮาจิตเฮา ใจ๋เฮามีโลภะก็ฮู้ มีโลภะก็ฮู้ โทสะมีก็ฮู้ โทสะมี โมหะมี หะมี เฮาก็ฮู้ ใจ๋หลีก็ฮู้ ใจ๋ฮ้ายก็ฮู้ ปอมันใจ๋ฮ้าย เฮาขึ้นแม่หลี ใจ๋นี่ลำลองเสเปิ้น เย้าซ้ำ ธรรมะตะลา สะพอตะลา ปอเป๋นมา อนิจจสะพอ ทุกขสะพอ อนัตตสะพอ อนิจจตะลา ทุกขตะลา อนัตตตะลา สุญญตาตะลา ปอมาเนี่ย จั่งว่าอนิจจลักษณะ ทุกขลักษณะ อนัตตลักษณะ มีในตั๋วเฮาเนี่ย ตะลามันหลู่กะตวยตี้เฮา อยู่ในตั๋วเฮาเนี่ย เออ ตวยตี้เฮาก็บ่หันตะลา หลู่ตวยตั๋วเฮาเนี่ย อนิจจก็มีตี้ใน ทุกขก็มีตี้ใน อนัตตก็มีตี้ใน จาติก็มีตี้ใน ชราก็มีตี้ใน พยาธิมรณะมีตี้ใน มีตี้เฮา หลู่ตวย หลู่แก้งกำจอม กำสอนพระเป๋นเจ้าเฮา กู้ก้อกู้คน จั่งว่าพระเป๋นเจ้าสอนหุบจู้มาเนี่ย มีสามข้อ อันเฮาว่าเมื่อวานเนี่ย สัพพะปาปัสสะอาการะนัง เงื้องแม่ก๋านบาปเมิก กุศลสูปสัมปทา เฮ็ดกุศลนำๆ กู้วันกู้คืน กายกุศล วจีกุศล มโนกุศล ศีละ ตานะ ศีละ ภาวนา แก้งกำจอมติ๊กๆ จะได้ฮอดนิพพาน นาก๋านสมถกรรมฐานได้สัง วิปัสสนากรรมฐานนี่ลำลองเสเปิ้น นอกศาสนาในสมถะนี่มีอยู่ เออ อันนั้นจะฮอดนิพพานได้ ในศาสนาพระเป๋นเจ้าในก้อยอันฮอดนิพพานมีวิปัสสนาเนี่ย อนิจจวิปัสสนา ทุกขวิปัสสนา อนัตตวิปัสสนา อนิจจานุปัสสี วิราคานุปัสสี นิโรธานุปัสสี ปฏินิสสกานุปัสสี อันว่านั้น มีอยู่ในวิปัสสีเนี่ย มันป่องแจ้งแลงเจ้าว่า มันมีปัญญาป่องแจ้งหันขันธาเฮา รูปนามเฮาน่ะเป๋นรูป มันกึม อนิจจามันเป๋นรูปต๋าเส ต๋าเฮาก็มันกึม หูเฮาก็มันกึม รูปก็มันกึม เวทนาก็มันกึม สัญญาอันมาต้องก็มันกึม สังขาระก็มันกึม วิญญาณสายใจ๋เฮาก็มันกึมเนี่ย จะว่าอนิจจาสะพอ ทุกขาสะพอ อนัตตาสะพอเนี่ย เป๋นตราพระเป๋นเจ้าฮ้อไว้ อันนี้ต้องไว้กู้โก้กู้คน ตราเนี่ยซ้ำมีหะ มีนำน่ะเนาะ ต้องว่า เออ ก็ลอยๆ ไว้ในใจ๋ เยียะซ้ำ พระเป๋นเจ้านี่ อธิญาณปัญญา พระเป๋นเจ้าง่ายๆ สัพพัญญุตญาณเนี่ย พระเป๋นเจ้าอปุปปมาแตกเหมือนเจิ้งจื้อเนี่ย เหมือนว่าเฮาว่าไว้เลย ต้องไว้ ต๋าเฮาเนี่ยเหมือนงู งูนี่ กำมันว่าเหินน่ะ กำแป้มบ่มต้องอะ ม้วยเนี่ยฮะ ม้วยเนี่ย ต๋านี่เหมือนงู กำเจ้าป้อเฮาก็เปลี่ยนแล้วนะ ต๋าเฮานี่เหมือนงู ม้วย ม้วย เนี่ยเสียม้วย เนี่ยจื้อ กำก็เปลี่ยนนะ ต๋านี่เหมือนงู หูนี่เหมือนเงือก จระเข้ไทยว่าหูนี่เหมือนเงือก คูหลังเฮานี่เหมือนนก ซบลิ้นเฮานี่เหมือนหมาวาน ตั๋วเฮานี่เหมือนหมาเถื่อน ใจ๋นี่ซ้ำเหมือนลิงอะ ใจ๋นี่เหมือนลิง เอาสติ เอาสติทิ้งจั่งฮอดนิพพานเนี่ย มันเป๋นกำจับแหลบไตเฮาน่ะ ว่ากั๋นลอยๆ ว่าจอมเฮานึ่งน่ะ ต๋าเฮานี่เหมือนงู หูเฮานี่เหมือนเงือก คูหลังนี่เหมือนนก ซบลิ้นเฮาเหมือนหมาวาน ตั๋วเฮานี่เหมือนหมาเถื่อน ใจ๋เฮานี่เหมือนลิง เอาสติทิ้ง จั่งฮอดนิพพาน ต๋าเฮานี่เหมือนงู หูเฮานี่เหมือนเงือก คูหลังนี่เหมือนนก ซบลิ้นเฮาเหมือนหมาวาน ตั๋วเฮาเหมือนหมาเถื่อน ใจ๋เฮานี่เหมือนลิง เอาสติทิ้ง จั่งฮอดนิพพาน เนี่ย ก็ในเฮาซ้ำได้สับแรงหื้อละ ต๋าเฮาเหมือนงู ต๋าเฮาเนี่ยจะมันตวยซื่อ มันกดก๋าวก่อนมา ติ๋มหลีตวยก็ตวย กดๆ เลี้ยวๆ ตวยจอมจอกจอมแจ๋งหลีตวย ปอตวยหลีก็เป๋นกู้โส ปอตวยหลีก็เป๋นอ้ากู้โส ปอต๋าหันก็ใค่ไล่ ลอผ้ามีก็ไหม้ใจ๋ใค่ไล่อะ อันนี้จะต๋าเฮามันกดๆ เลี้ยวๆ ก็จอมกัดจอมดีก็ตวยได้ละ มันตวยก็ซื่อๆ ว่าเหมือนงูอะ ตั๋วละ อธิญาณปัญญาพระเจ้าเฮาว่า จ๋องเหมือนงูเหอ เหมือนแต๊เหอ นั่น ก็ในหูเฮาซ้ำเหมือนจระเข้ เหมือนเงือกน่ะ เปิ้นว่ากำโตสะโมหะ กำลิ่มงามปันมันถ่อมน่ะ มันใค่ยินน่ะ ใค่นอนอยู่ในน้ำน่ะ กัดๆ เย็นๆ เย็นเอๆ เซๆ อยู่ในน้ำน่ะ เหมือนเงือก เหมือนจระเข้น่ะ อยู่ตี้เย็นน่ะ มันใค่ถ่อมกำกัดกำเย็น ปอละกำด่ากำท่าปันกั๋นเนี่ย โตสะโมหะละปันกั๋น มันใค่จึก มันใค่ถ่อม อันนี้ก็เหมือน หูเฮาเนี่ยเหมือนเจิ้งจระเข้ เหมือนเงือก คูหลังเฮาเนี่ยเสียวตู่ เสียวเน่า เสียวลมเหม็นตู่ กูมีเมียวมันใค่ถ่อมเสียวเหมือนนกอะ ใค่ถ่อม ใค่ถ่อมเสียวอัน หนมเสียวอากาศ อันก๋างหาวอันเย็น เย็นเหมือนนกบินก่าก๋างหาวเนี่ย พระเป๋นเจ้าปองเหมือนนกว่าเนี่ย คูหลังเฮาเนี่ย สัตว์ห้าตั๋วเนี่ยจันก่าก็ไผ่ก็ตางอะ ตั๋วนึ่งตี้จันเข้าน้ำ ตั๋วนึ่งตี้จันขึ้นก๋างหาว ตั๋วนึ่งตี้จันเข้าฮูอะ ตั๋วนึ่งซ้ำตี้บินน่ะ ก็ในมาเนี่ย ซบลิ้นเฮาซ้ำเหมือนหมา เหมือนหมาวาน หมาวานนี่จะฮู้จักเหอ หมาวานนี่อยู่ในส่องไฟ กำกิ๋นเมียวนึ่ง กำกิ๋นเมียวนึ่งเนี่ย กำใค่กิ๋นเมียวนึ่ง เมียวนึ่งอยู่ในส่องไฟน่ะ อันนั้นเหมือนเป๋นหมาวานน่ะ เย้าหื้อปอก กิ๋นน่ะ กำไตเฮาว่า ซบว่า ต้องว่าปอคอว่าไป กำว่ากิ๋นแทงติ๊กๆ อันนั้น ก๋งคอต่างกั๋นในก้อยน่ะเนาะ มันก็กิ๋นกูเมียวๆ ป่าเหี่ยวหลู่กูตี้แล้วนะ ป่าเหี่ยวสร้างแข้งเนี่ย มันก็กูป่าเหี่ยวเนี่ย ป่าเหี่ยวป๋า ป่าเหี่ยวหมู ป่าเหี่ยวแมง ป่าเหี่ยวไก่ ต๋ายหลายตั๋วเนี่ย ในซบเฮาเนี่ย หลู่กะกูป่าเหี่ยว ป่าเหี่ยวมีไหนอะ เนี่ยหลู่กูอันนี้ก้อยป่าเหี่ยว ป่าเหี่ยวเจ้าเก่ามันนั่นดีกูแต๊ๆ จั่งว่าซบเฮาเนี่ย กิ๋นกูเมียวๆ เป๋นป่าเหี่ยว จั่งว่าซบลิ้นเฮาน่ะเหมือนหมาวาน ตั๋วเฮานี่เหมือนหมาเถื่อน มันใค่นอนกัดๆ เย็นๆ เปิ้นมาอ่อนมามอ ใค่แมบอยู่ในเถื่อนป่าเหี่ยวป่าจ๊า ใค่อยู่ตี้กัดตี้เย็นน่ะ เหมือนเจิ้งหมาเถื่อนนั่นก็กัดๆ เย็นๆ อันนั้นตั๋วเฮานี่ใค่นอนอยู่จั่งนั้นก็ ใจ๋เฮานี่เหมือนลิง อยู่เหมือนลิง ตั๋วอยู่ในใจ๋ ปอก็อยู่หยั่นกุ่งมันตะเล ตั๋วอยู่ในใจ๋ก็อยู่น้ำคำเมืองมาว ใจ๋อยู่ในก็อยู่นิมิตต่อ ใจ๋อยู่ในก็อยู่เมืองไทย เมืองม่าน เมืองปู๋ฐาน ใจ๋นี่ก็ไวน่ะโล ใจ๋นี่ลำลองเสียเปิ้นสุดหาง ตี้ต๋ายนี่ ใจ๋นี่ลำลองหลู่ทิ้งใจ๋เฮา อย่าไปจะจับผังว่า เงินคำแก้วแสงลูกเมีย เจ้าของเก่าจุ้นหมดๆ เก่าจุ้นเก่าบ่เอาแทงอะ ลองตุ๊กข้าเก่าบ่เอาแทงจุ้นจั่งใดนี่ ปอใจ๋รับบวชก็จั่งใด จะฮอดนิพพานก็ว่า คนบางก้อนะ เมื่อฮอด เมื่อตี้ต๋ายก็บ่เอาสังเมีย จุ้นๆ จุ้นๆ จ๊าๆ เพราะแต่ปี้น้องมันเขาว่าเจ้าวุ้นจุ้ม เขาบ่ว่า เขาว่าเจ้าวุ้นจุ้น เจ้าเต้ เนี่ย หาจุ้น จุ้นกูเมียวลอยๆ อย่าไปโขแฮง กูเป๋นน้องมัน ตกใจ๋ ตกใจ๋ จุ้น จุ้นรถ จุ้นกา จุ้นล้อผ้า จุ้นตอซ่า จุ้นโมหะ จุ้นมานะ จุ้นมานะ จุ้นใจ๋อยากก้าตัณหา จุ้นกูเมียวๆ เนี่ยจั่งจุ้น ป้อมจุ้นอวิชชาตัณหาเนี่ย มันได้หลู่จุ้นแปดหมดนะ จุ้นสังฆารปันเปิ้น จุ้นกูเมียวๆ มันจะว่าจุ้นตังนอกก็จุ้นในใจ๋เฮาเนี่ย จะว่าเจ้าวุ้นจุ้น อันว่านั้น มันเป๋นป่องอันนั้นมา ถ่อมเป๋นกำตะลาข้อนึ่งก่อนนะ ฉะนั้นเนี่ย ตั๋วเฮา ใจ๋เฮาเนี่ยเหมือนลิง อันว่านั้น มันทิ้งหยาบ แหวนจอกกะตัง แหวนจอกกะตังเนอะ กอบกะตังกะตัง อะ ปุมปะมาแตก เปิ้นว่ามีปอกนึ่งว่า มีปอกนึ่งเนี่ย มีลิงตั๋วนึ่งเนี่ย เปิ้นเอาตังนั่นน่ะ ยางติดลิงนั่นนะ ยางติดลิง เอาตังมาจับน่ะ ก็จะได้มันจับนำน่ะ เปิ้นเอายางมาจับเนี่ย ก็จะมันน่ะ ตี๋นมันจับก้อย เอาในมือมันก็จับ ศพมันก็จับ ออกบ่ได้อะนะ เหมือนคนเฮาเนี่ย จับก๋ำมะกุ่งหาปลาอยู่กลางวันออกบ่ได้อะ เหมือนเจิงตะกามาจับเมืองสิงคโปร์ จับเมืองม่านเมืองไทยเฮานั่นน่ะ ก็ได้อยู่ในเมตต๋าในวารินหนังสือก้อยนะ เออ เนี่ยแน่ มันจับก๋ำมะกุ่งหาปลา จับอันใดก็เหมือนลิงเนี่ย มันก็จับยางติดลิงนี่ จั่งใก้มีน่ะ ลิง พออันนั้นมาเนี่ย มันจับอย่างนั้น อันนั้นผมข้าแปลก็ลืมกำเจ้าโคสับแดงเนี่ยเขาน่ะ ก็จับมัน มือมันจับก้อย สัญญามันตี๋นจับ ศพจับ มือจับ จั่งออกได้อะ เฮาจับในสัมสาราก็จะนั้นน่ะ มีเพ จาติ จรา พยาธิ มรณะ อยู่ในโลก้า มันจั่งออกหื้อปอก ฉะนั้นเนี่ย ใจ๋เฮานี่เหมือนลิง เอาสติทิ้งจะฮอดนิพพาน สติปัฏฐานเลปาเนี่ย ลูกแก้งกำ กายานุปัสสนาสติปัฏฐาน เวทนานุปัสสนาสติปัฏฐาน จิตตานุปัสสนาสติปัฏฐาน ธัมมานุปัสสนาสติปัฏฐาน แก้งกำ มีสติ เมื่อจุก เมื่อย่าง เมื่อกว่า เมื่อไป เมื่อเล่ม เมื่อเล มีสติ ปอมีสติตะลานี่เหมือนคนต๋ายอ่ะ ปอมีสติตะลานี่เหมือนคนเป๋น ปิสวามันต๋ายอ่ะก็เหมือนต๋าย อัปปมาโต อมตัง ปาตัง ปมาโต มัจจุนโน ปะตัง อันว่านั้น พระเป๋นเจ้าฮ้อไว้ เฮาอย่าไปหลงไปลืม อันนี้ก็ฮ้อยาวก็เป๋นยาวก่า อันน่ะ หมู่ปี้จุมน้องกู้โก้กู้คน กู้ขุนกู้นาง เฮาเจ้าก็โต้แต๊ ฮ้อแหน่ปันเส้นตาง เหลือเส้นนั้นลูกแก้งกำจอม โพธิปักขิยะตะลา 37 ปาน่ะ ต้องไว้น่ะ โพธิปักขิยะตะลา 37 ปา พระเป๋นเจ้าฮ้อไว้ สติปัฏฐานสี่ปา สมปัฏฐานสี่ปา อิทธิปัตสี่ปา ลูกมีน่ะ อิทธิปัตสี่ปา ลำลอง ฉันทะ วิริยะ จิตตะ วิมังสา ลูกมี เออ ปอมีอิทธิปัตสี่ปา ใค่อาสักยาว ได้กัปนึ่ง กัมผานึ่งก็ไหล ว่ากัดๆ เย็นๆ ได้ฮอดนิพพานอยู่ ฉันทะ วิริยะ จิตตะ วิมังสา อันนั้นจั่งว่าอิทธิปัตสี่ปา อินทรีย์ห้าปา ลูกมี เออ ก็ศรัทธา วิริยะ สติ สมาธิ ปัญญา นี่หนังเก่า เหลือเส้นนั้นก็โปห้าปาก็ลูกมี เหลือเส้นนั้น นี่ก็มีแถมปอสังฆะเจ็ดปาน่ะ ปอสังฆะเจ็ดปานี่เป๋นยายาหลีว่าต้องไว้แหละ พระเป๋นเจ้าหนาวนี่ก็กระถ่อมตะลาปอสังฆะ ปอสังฆะเจ็ดปานี่ก็หายไข้หายหนาวอ่ะ เออ เจ้าโมคคัลลานี่หนาวไข้นี่ก็ เออ เป๋นอันน่ะยอกาก็หาย อันน่ะตังในก็หาย อันน่ะยอกาตังนอกก็หาย เจ้ามหากัสสปะไข้หนาวนี่ก็มาถ่อมปอสังฆะเจ็ดปานี่เป๋นยายาหลี ฉะนั้นเพราะว่าเฮาถ่อมตะลาปอสังฆะเจ็ดปานี่มีสัง สติ ธัมมวิจยะ วิริยะ ปีติ ปัสสัทธิ สมาธิ อุเปกขา นี่ มีอันนี้นี่ก็เป๋นอันกัดๆ เย็นๆ เป๋นตางฮอดนิพพาน เหลือเส้นนั้นก็มรรคกังแปดปา เหมือนว่าเมื่อไกลนั้น เออ นี่ก็ลูกต้องไว้กู้โก้กู้คน ลูกแก้งกำจอม หื้อฮอดนี่ เวียงคำมหานิพพาน กั๋นนี่เฮาตี้ฮ้อตะลาลังกาลบใต้ปัน มรณะโกปา เยียะซ้ำตี้ฮ้อปัน ลังกาใต้อันปุญญกิริยาตะลา ปันลักษณ์สองปอตอนอ่อนนิดนึ่ง เออ ตี้ว่ากำมังคลา ปันปอนดี ศักดิ์ศรีจัตตกะ ขึ้นอย่างใหม่สูงเมือง เมืองสิงคโปร์เฮานึ่งเนาะ เออ อดใจ๋เยินใจ๋ถ่อม เฮาก็บ่ต้องไล่ลัดนำ เอาตะลาสภาวะมันว่าน่ะ สูอย่าไปค้านถ่อม เออ เฮาตี้เลยมาหันกั๋นแท่ง ได้หันแท่งก็บ่ฮู้ ตะลานี่มันบ่หาย เงินคำแก้วแสง เอาลักพลอยกับมัดสองสามอันก็หายอ่ะ หลอตะลามัดใจ๋สูน่ะ อย่าไปเอาสังมามัดใจ๋เฮาเนี่ย เอาตะลามัดใจ๋ ทิ้งใจ๋เฮาดีๆ มันตึงฮอดนิพพาน สูต้องฮอดนิพพาน กู้โก้กู้คน ฉะนั้นนี่ ตี้ใค่ในปันศักดิ์ศรีจัตตกะ ตอยนึ่ง จ่องใค่ยินเหรอ ลูกถามกั๋นน่ะ ป้อมถาม จ่องใค่ยิน ใค่ยินมีสี่ห้าก็ ปี้น้องมันก็ถ่อมกั๋นลอยๆ ปี้น้องใต้ลูกเห็นกำมัน ปี้น้องมันลูกเห็นกำใต้ เฮาก็ตี้คัดใจ๋เมื่อเฮียนได้ เฮ็ดหื้อเมื่อเฮียน จัดได้หมู่อาจารย์นาตี้ฮู้เหมือนเจ้าครูหลวงหมอหลวงเฮานี่ จบด็อกเตอร์เฮานี่ ง่ายๆ ด็อกเตอร์ธรรมะสามีคำหมาย มันเจ้าเป๋นนำปัดนึ่ง มันเป๋นเจ้าอาสานี ปุกโกโท ปุกโกเมียแต๊ๆ เนี่ย มันเจ้าเนี่ย มีหมั่นมาหน้าไว้โจแต้ม แต้มน่ะมา เออ ก้ำแถมปารมีเฮาเจ้าโจม จอมมันเจ้า อันนี้มันเป๋นปัญญาปารมี มันเจ้าเพศธรรมะ มันเจ้ามีใจ๋กว้างขวางเมตต๋า เมืองไต เมืองลาว เมืองมัน เมืองแขก เมือง กู่เมียวๆ ในโลกกัมพา มันเจ้าเป๋นหัวหน้า เป๋นพุทธภาษาในศาสนา เป๋นวันวิสาขะในโลกนี่ มันเจ้าอ่อนหัวหัวหน้า เฮาเจ้าก็มาก้ำแถมปารมีปัน ฉะนั้นเนี่ย เมื่อวัน เมื่อคืนเมื่อใน เฮาก็ได้ฮ้อลบใต้นึ่ง มังคลาลี มังคลาเมียด เมื่อยามนั้นว่า เมื่อหึง เมื่อแสน หลายแสนกัมพาป้องมานั้น เมื่อยามนั้น เมื่อหลายแสนกัมพาอันป๊นมานั้นนี่ ติ่มป้อจ๋ำป้อไก๋ตี้แดนเวียงปาราณสีนั้น ปาราณสีอยู่ตี้เมืองอินเดียปู้นนะ เออ ตี้นั้นเนี่ย ยังมีนกสองตั๋ว อันป้อแม่เขาเลี้ยงเหยี่ยวมาเสียเย้า เขาไข่เย้า มีนกอ่อนสองตั๋ว เออ ปอเป๋นกำไตเฮา นกอิงอ่อง นกเขียวเนี่ย นกอิงอ่อง นกเขียวเนี่ย มีนกสองตั๋วเลย เขาก็มีอัตตามื้อนึ่งวันนึ่งเนี่ย ลูกป้อแม่เขาบินกะหากิ๋นตี้ไก๋เย้า ก็ได้มาเนี่ย ลมสมาปัดเป๋นฝนเป๋นลม เข้าฝนเข้าลม เหมือนเจิ่งเมื่อวานเมื่อซืนเฮาขี่เฮือบินมา มาปัดเฮือบินเฮาป้อสั่นนั่นน่ะ อารมณ์เจ้าป้อสั่นลงไว้ อย่าเต็มไรหันหน้ากั๋นน่ะ อารมณ์ง่ายๆ ก็ อันนั้นก็นั่นน่ะ ปัดเอาฮางนกกะปิ๋ว ฮังนกก็ปิวตกยาวเนี่ย ก็ได้เอานกตั๋วนึ่งก็ตกตี้ฮิมจองเจียวยาเซ่ นกตั๋วนึ่งซ้ำก็ตกตี้บ้านโจ๋รน่ะ คนฮ้าย คนปะละหนำภูเมิกน่ะ ปะละหนำเนี่ย มันปากำมันปะละหนำ ปะละหนำภูเมิกนั่น ก็ได้คนปะละหนำภูเมิกหมอโจ๋รมาเก็บเอาลูกอ่อน นกอ่อนกั๋นเลี้ยงยาว เผื่อเลี้ยงยาวๆ มานี่ก็สอนปันนกเนี่ย นกก็สอนลองฮ้าย ลองจ้ำ ลองลัก ลองเลิดเปิง ลองดีบ่งาม ลองมิจฉาทิฏฐิดีบ่งามเนี่ย นกอะถ่อมกู้วันกู้วันก็ ใจ๋ก็เกิ่งอะ ตังเปิ้นน่ะ เหมือนเจิ่งคนเฮาน่ะ อยู่จ้อมคนฮ้ายก็ฮ้ายจ้อมเปิ้น อยู่จ้อมคนดีดีจ้อมเปิ้นนั่นน่ะ ก็ได้มานกแต่ตั๋วก็ตกอยู่จองเจียวยาเซ่ เจียวยาเซ่ก็เลี้ยงไว้ ยาเต้ก็เลี้ยงไว้ เอาเนี่ย สอนลองเมตต๋ากรุณามุทิตา เอาไปก็สอนเปียมาจุตรา สอนปันตราดีตราแมด นกนี่ก็เป๋นนกหนีนกแมดกว่า มีใจ๋ดีกัดๆ เย็นๆ เอาเรื่องอะไร ขุนหอคำปาราณสีนี่กั๋นแล กั๋นแลในเถินกะยาเสนก ตั๋วอันเป๋นลูกนกโจ๋รนั่น ซ้ำใจ๊ปอมันมาโจ๋รน่ะ ก็ได้มาขุนหอคำซ้ำยินน่ะ ก็ซ้ำแอ่น แอ่นเป๋นกำไตเหนือ แอ่นแล่นไปเมือน่ะ แอ่นกว่า แล่นไปเมือยาจองเจียวยาเซ่ ซ้ำกะยานกตั๋วนั้น ซ้ำเป๋นนกหนี นกดีนกแมด ซ้ำออกข้าออเจ้า โอ้ แมดแต๊เนาะ เจ้าเฮามาฮอดมาแผวตี้ไหนก็ยินดียินจมข้ามานั่งก็แลกิ๋นน้ำกิ๋นหนอง มีใจ๋เมตต๋ากรุณา หมอว่าตรา นกก็มีศีลมีธรรมมีตรา ถ้าว่าคนน่ะ นกก็มีศีลมีธรรมมีตรา มีใจ๋เมตต๋า เพราะว่าเดินลับเดินม่อนกิ๋นสังภาวนา นกเขาก็แก้งกำศีล สัตว์ติสารน่ะ เป๋นอลองพราหมณ์น่ะ เป๋นโพธิสัตว์น่ะเนาะ โพธิสัตว์ โพธิสัตว์เหมือนเจิ่งสัตว์ว่าตั๋วเล็กตั๋วใหญ่ เป๋นหมาเป๋นแมง อย่าไปลาหลีป้อหลีแหมเขา อย่าไปถังเลขเขา หมาแมงจะได้เขาได้มาเป๋นอลองพราเสียงๆ เนี่ย หมาแมว สัตว์ตั๋วเล็กตั๋วใหญ่ แมวแท่งตี้นึ่งเน่อ เป๋นไตเฮานี่หลีโก๋แต๊ๆ วนเจียวขอบนะ สูอย่าไปป้อแมว แมวนี่เป๋นขี้ไคพราว่ะ ป้อๆ เขานี่ โอ้ วนตันหันน่ะ เฮาหันหลายก้อ ป้อแมวป้อหมาจะได้นี่ ต๋าจังใก้หมอดอะ จังใก้บอดเป๋นยอกาว่ะ ก็ได้มาใค่เคือนกในแทง เจียวยาเซ่มาว่าจะนั้น ขุนหอคำมันตกใจ๋กว่า อ๋อ ข้ามาหันนกสองตั๋วอี้เลยเปิงกั๋น นกตั๋วเมื่อไก่ซ้ำเป๋นนกใจ๋ฮ้ายใจ๋จ้ำ ใจ๋บ่ดีบ่งาม จะมา เจ้าปอมันมาจ๋นข้า ข้าแอ่นแล่นมา นกตั๋วนี้ใจ๋ดีใจ๋หวาน เป๋นหื้อข้าในเนี่ย เจียวยาเซ่จังฮ้อ อ๋อ อันนั้นยาว นกสองตั๋วเนี่ยเป๋นปี้น้องกั๋น อยู่เฮือน อยู่ฮังเดียวกั๋น ป้อแม่เดียวกั๋น ก็มันมาตกก็ไผ่ก็ตาง ตั๋วนึ่งเมื่อตกวันจ๋นคนฮ้ายก็เป๋นนกฮ้ายกว่า ตั๋วนี้เป๋นนกดี มันตกตี้วันดีก็เป๋นอันดีกว่า จะเป๋นมังคลาดี มังคลาแมด เพราะเฮามายาคนดีก็เป๋นคนดี ยาคนฮ้ายก็เป๋นคนฮ้ายกว่า เหมือนเจิ่งนกสองตั๋วเนี่ย นี่ขุนหอคำก็เอาตรามาใส่ในใจ๋เนี่ย พระเป๋นเจ้าจังฮ้อไว้ในมังคลาสูตรว่า อเสวนาจะปาลานัง ปัณฑิตานัญจะเสวนา ปูจาจะปูจนียานัง เอตังมังคลมุตตมัง ตะกะหมอหลอดจอมเนี่ย ในมังคลาสูตรเนี่ย ดูต้องไว้ มังคลานี่ขึ้นใหญ่เหมยสูง ภาษาต่างเมียวนี่มีภาวะมังคลา ข้าก็บ่ยิน มีมันและไตก็ ไตก็ว่าเหมยสูงนี่ก็เป๋นมังคลา กำมันเนอ มังคลาป้าในเหมือ ปะยากั๋นมังคลาป้าเนี่ย มังคลานี่ขึ้นใหญ่เหมยสูง มังคลานี่ขึ้นใหญ่เหมยสูงติ๊กๆ อันนี้ก็พระเป๋นเจ้าสอนเฮาใค่ขึ้นใหญ่เหมยสูง โลกิอุจจา โลกุตตราอุจจา ขึ้นใหญ่เหมยสูง ก็หลู่แก้งกำจอม กำสอนพระ อย่าไปเอโก้คนเมิก เลือกเอโก้คนหลีๆ เลยฮอดเมืองผีเถิงหลีนิพพานน่ะ ต้องว่า อย่าไปเอโก้คนเมิก เลือกเอโก้คนหลีๆ เลยฮอดเมืองผีเถิงหลีนิพพาน ว่าจอมเฮาแหละ อย่าไปเอโก้คนเมิก เลือกเอโก้คนหลีๆ ได้เถิงเมืองผี เถิงหลีนิพพาน น่ะ อันนี้ต้องไว้ตวย อันนี้นะ พระเป๋นเจ้าสั่งสอนไว้ อันนี้ก็เป๋นตวยนึ่ง ตรา นกเขียว อันนี้ก็ต้องไว้ตวยนึ่งน่ะ ก็ได้ซ้ำตี้ฮ้อ ตรานกเก๊าเนี่ย สูนกเก๊ามีมาลอยๆ เนี่ย ใค่หลับมาลอยๆ เนี่ย นกเก๊ากุกกักมา ใค่หลับ อย่าไปโกยแฮงแต่นั้น อันน่ะปี้น้อง ก็ได้มาเนี่ย นกเก๊ามีแต่ อาปุ่มพระเป๋นเจ้าเนี่ย พระเป๋นเจ้าเนี่ย ถางอธิญาณปิญญา พระเป๋นเจ้าว่า กำปี้น้องมานั้น ปาลีว่า ปูติอาเนี่ย อย่าไปถังเลขน่ะ ปูติอาเนี่ย มันเป๋นคาถาไล่กั๋วเมียว ก้อยก็อย่าไปเฮ็ดอันลองโลกิ ลองริมงามนะ เพราะอธิษฐานน่ะ ปูติอา ปูติอานี่ นับบังนับ ปูติอา ปูติอานี่ อธิษฐานจะได้ จะได้ฮอดละหันต๋ากั๋นว่า บางก้อได้ฮอดละหันต๋า ได้ฮอดสกิทาคาก็มี เถิงโสดาปัน โสดาปันก็มี ได้เถิงฌานอภิญญาเนี่ย อภิญญาในกำมันก็ว่าอภิญญากั๋นเนาะ อภิญญาเนาะ อภิญญาเนี่ยเถิงฌานได้บินได้ อธิษฐานนั้นเราก็ได้อันนั้นว่า ปูติอา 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 อย่าไปลืมนะ ปุพเพนิวาสานุสติญาณ จุตูปปาตญาณ อาสวักขยวญาณเนี่ย ญาณสามปา พระเป๋นเจ้าง่ายๆ มันเจ้านี่ฮ้อตราสั่งสอนปันผีสังสัตว์คนตั๋วเล็กตั๋วใหญ่เนี่ย หันอันใดก็ฮ้ออันนั้น สอนอันนั้น หื้อว่าจะนั้นเนี่ย พระเป๋นเจ้าก็หื้อโอนเหมือนเจิ่งคนเฮาอะ ปอพระเป๋นเจ้าหื้อแล้วนี่ก็ อานันตาเอ้ย ก็ตี้เมือยั้งตี้ถ้ำอินทสาระ ตี้เมืองราชคฤห์ ตี้ป๊นดอยคิชฌกูฏตองอันนั้น ดอยคิชฌกูฏตอง ป้อกับอินทิยะตี้เลยหัน ป๊นกั๋นในตี้มีถ้ำตี้นึ่ง ฮ้องว่าถ้ำอินทสาระ ถ้ำอินทสาระนี่ตี้ขุนผีสิกามาต้องปั๋นตะลา ปัญจสิกขา ขุนผีมาต้องปั๋นตะลาก็เป๋นตี้นั้น ป้อเป๋กำไตเฮา ถ้ำอ้อยจ้างเลย ถ้ำอ้อยจ้าง มีไม้อ้อยจ้างอยู่ตี้จ๋ำถ้ำ ก็ได้มามีอัตตามื้อนึ่งวันนึ่ง พระเป๋นเจ้าก็เข้าฌาน พระสมาบัตินี่อยู่ เอากัดๆ เย็นๆ ยาว เย็นนี่ยาวเนี่ยก็เอาลงมาตุ้งซ้อม ปอเมืองแลงยาวเนี่ย ลงมาตุ้งซ้อม เผินลงมาตุ้งซ้อมยาวเนี่ย อะเรื่องอะไหล่ ซ้ำมีไม้เหลือตั๋วนึ่งเนี่ย มีนกเก๊านะ มารนี่นับยำนกเก๊า อยู่ตี้ลาวก็นกเก๊าห้อยเฮิน เขาขายจอมกัดจอมลี้ มีนกเก๊า กำมารว่าเนี่ย ต๋าหลงเนี่ย นกเก๊าต๋าหลง ซิ่วก้อยเนี่ย มันเขาขายจอมกัด สวยตะก๋งก็มีโล สวยตะก๋งพะเยาก็มี มันตะเลมี หมาแม่มุนีเขาขายอะ นกเก๊าคำนั่นนะ เป๋นอาปุ่มนกเก๊าคำอะ เจ้าครูเฮา หลวงฮ้อนเนี่ยเขาเนี่ย มันมีอาปุ่มเขาจะเฮ็ดขายไว้ขนาด เฮาไตเฮาบ่ฮู้อาปุ่มมันน่ะนั่น เฮ็ดไว้ปอมาปู่จ๋อเนี่ย มีชู้มีลาภอยู่ดีกิ๋นหวานนี่กั๋นว่านั่น กัดๆ เย็นๆ น่ะ หมอ อย่างว่า กำไตเฮาว่าน่ะ มื้อคืนเป๋นนกจั่น มื้อวันเป๋นนกเก๊า ว่านั่นน่ะ มันเป๋นอย่างนั้น มื้อคืนเป๋นนกจั่น มื้อวันเป๋นนกเก๊า ก็ได้มาเนี่ย นกเก๊าตั๋วนั้นอยู่จับตี้คาไม้เหลือเนี่ย กุ๊กกุ๊กไหว้พระเป๋นเจ้า ก้มหัวไหว้ปู่จ๋อ พระเป๋นเจ้า พระเป๋นเจ้ายุ่มต่อหมู่ เพราะว่ามีสังเนี่ย พระเป๋นเจ้ายุ่มต่อหมู่ เหมือนคนเฮา ไอ้สัง อันดีใค่โขก็ใค่โข บ่ดีใค่โขก็ใค่โข คนเฮาโยโย่ปุถุชนเนี่ย เพราะเป๋นอริยะเขาเจ้า มันเป๋นกิริยาโล กิริยาเขาเจ้านี่ โลภะ โทสะ โมหะ มีจมเซอนี่ก็เป๋นโสมนัสสะ เป๋นกิริยา ใจ๋อรหันตาเป๋นใจ๋กิริยาไง โลภะบ่เป๋น โทสะบ่เป๋น โมหะบ่เป๋นเนี่ย ขึ้นใจ๋กิริยา ก็ได้มาพระเป๋นเจ้าเนี่ย ยุ่มต่อหมู่ อานันตาหัน อานันตาจึงต้องปั๋นหนอตี้ข้า พระเป๋นเจ้ายุ่มต่อหมู่เสียสังขาหนอ อ๋อ เก๋ายุ่มเสียนกเก๊าตั๋วนั้นเนี่ย เก๋าลงมายังไหว้เก๋าเนี่ย ก้นย่ำไหว้เก๋าเนี่ย ตี้ฮังฮ้ายเหลือนกเก๊าเนี่ยก่อนเนี่ย ก็ได้มาพระเป๋นเจ้าจ้วเข้ากั๋นในเมืองราชคฤห์ เปิ้นจ้วก็ยาว ก็แผนในเมืองราชคฤห์ อยู่กับตุ้งซ้อม ตุ้งซ้อมบางก็ก็เป๋นกะลากังหมอยเนี่ยเนาะ กะลาหนำนรกก็หลากขา กะลาบางก็ก็หลู่ บางก็ก็ร้อง บางก็ก็เอาข้าวแดงแก๋งบูดน้ำนม กูมีเมียวหลู่ต้าน บางก็ก็หลู่ต้าน จุกจันเจริญจราไตเฮาอยู่ แปดหลอกไปหลายตวย แล้วเอามือก้ำกังตวยพระเป๋นเจ้า หลู่ไปร้อง จินอยู่นับถือนั่นน่ะ กำมารว่าจินอยู่เนี่ย ไตเฮาก็นับถือเนี่ยเนาะ จินอยู่ในปากกำมารน่ะเจ้าครู จินอยู่นะ มันหมอจินอยู่ หมอไหว้ หมอนับยำนั่นน่ะ อันนั้นก็หมอจินอยู่แล้ว ก็ในพระเป๋นเจ้ากว่ากับตุ้งซ้อม ก็ในซ้ำกับยาใส่ตองอันนึ่ง ยาใส่ตองอันนึ่ง ซ้ำเป๋นตองห่อ ตองห่อปลาเน่าอะ ตี้อยู่ฮิมกาดเมืองราชคฤห์นั่น ตองห่อปลาเน่า พระเป๋นเจ้าจึงจี้ว่า อานันตาเอ้ย อันนั้นเป๋นตองห่อสังนั้นเนี่ย แมงมันตอมอยู่เจ้านั้นเอง แมงมันเขียวเนี่ยตอมอยู่ตี้นั้น เป๋นตองห่อปลาเน่าค่ะ จ่องมันเหม็น เหม็นค่ะอ้อ เนี่ยว่า แมงมันเขียวมันตอมเนี่ยเหม็น ก็เพราะว่ามันสือและเหม็นหนา ก็เพราะว่ามันตองเนี่ยมันห่อปลาเน่า มันจะเหม็นตู่เหม็นเน่า เนี่ย พระเป๋นเจ้าเอานั้นมาเป๋นตะลาสอนเจ้า อานันตาเอ้ย คนเฮาก็เหมือนเจิ่งจั้นไหน เอาตองอันนั้น เมื่อมันไปมาเกิกปลาเน่าเนี่ยก็ มันอยู่หลายๆ ก็มันเนี่ยเหม็นก็เป๋น หอมก็เป๋น พอมาเกิกปลาเน่าก็เหม็นตู่เหม็นเน่าแล้ว คนเฮาเนี่ยก็กะเฮ็ดก็คนปรารถนาภูมิเมือก็ตี๋ตู่ตี๋เน่า แซวไอตู่เน่าออกเหมือนเจิ่งตองห่อปลาเน่าเนี่ยยาว เนี่ยว่า อีกก็คนขี้เหล้าก็ขี้เหล้าจอมมัน อีกก็คนหมอป้องหมอหลาก็หมอหลาจอมมัน อีกก็คนขี้ถี่ก็ใค่ถี่จอมมันอะ อีกก็คนดีก็ดีจอมมันยาว เหมือนเจิ่งตองห่อปลาเน่าก็ได้กว่ากะแทงกะแผวโหกาด ซ้ำกะยาใส่ตองอันนึ่ง ซ้ำเป๋นตองห่อหมอกจ๋ำคำอะ กำมารว่าหังนั้นหมอกจ๋ำคำเนี่ย กำมารว่าหังนั้นหมอกจ๋ำคำเนี่ย หมอกจ๋ำว่าเนี่ย หมอกจ๋ำ เป๋นหมอกปานหมอกจ๋ำคำเนี่ยน่ะ ก็ได้มาใส่ยาหมอกจ๋ำคำยาว จักรวาลเนี่ยฮะ กำมารว่าจักรวาล หมอกจ๋ำคำกับหมอ ก็ได้มาอันนั้นตองห่อสังนั้น ตองห่อหมอกจ๋ำคำ หมอกมันจ่องมีค่ะ จ่องแซวไอหอม หอม มีสังตอมล่ะ มีแมงผึ้ง แมงผึ้งแมงปูมาตอม แมงมันจะมาตอม มันตอมอะ คนเฮาก็ตั๋วเจ้านั้นนะ เนี่ยว่า คนเฮาปออีกก็คนดีคนแมดเนี่ยก็จะดีจะแมด เฮ็ดก๋านดีก๋านแมด ก๋านกุศล ปัณฑิตะ ผู้ดีมีปัญญาก็ มันเป๋นอันดีอันแมด แซวไอหอมก็ดีออกจอมมันเหมือนเจิ่งตองอันห่อหมอกจ๋ำคำนั้นยาว เนี่ย พระเป๋นเจ้าสั่งสอน ก็ได้จ้วกว่าแทง กว่าแทง กำในซ้ำกะยาใส่น้ำบ่ออะ เจ้าครูหมายไว้กำซ้ำแลงน่ะ พระเป๋นเจ้าห่อหันนั้นแล้วหันนั้น น้ำบ่อเนี่ย ตะบ่อนึ่งซ้ำ น้ำบ่อในมันก็มีว่ะ บวยตักมันก็มีเนี่ย กะซ้ำกะยาแทงบ่อนึ่งซ้ำ บวยตักมันได้มี น้ำในมันซ้ำมี เนี่ย พระเป๋นเจ้าซ้ำกะตวย บางบ่อ แท่งบ่อในซ้ำ น้ำในมันซ้ำมี บวยตักมี ต๋าบ่อในซ้ำ บวยตักก็มี น้ำมันก็มีว่ะ มันมีสี่บ่อว่ะ ต้องกั๋นแหละ เจ้าครัวสับแลง เนี่ย คนตังหลายก็ในพระเป๋นเจ้าเอาผมประมาทแต๊ก เหมือนเจิ้งคนตังเสียงตังหลายเนี่ย อันบ่อ น้ำบ่อก็มี ในมันตักก็มี เหมือนเจิ้งจื้อ เนี่ย เหมือนเจิ้งเงินคำแก้วแสง คง เครื่องโคหลู่ตาน ต๋าหน้าก็มี เจตนาก็มี บวยตักมันก็มี อันนี้บ่อนึ่ง ต๋าบ่อนึ่งซ้ำ เงินคำแก้วแสง น้ำในมันมี บวยตักมีเนี่ย เงินคำแก้วแสงเนี่ยมี เจตนาซ้ำมี อันนี้ นั่นซ้ำเป๋นแท่งบ่อนึ่งว่ะ แท่งบ่อนึ่งซ้ำ บวยตักมันแต่มี เงินคำแก้วแสงในมันซ้ำมี บวยตักนี่เจตนานี่ซ้ำมี อุกจายตนา เครื่องโคล้น เครื่องหลู่โคตานซ้ำมี นี่ซ้ำเป๋นเมียวนึ่งว่ะ แท่งบ่อนี่ซ้ำ ซ้ำลืมมันเนี่ย มีหลายบ่อนั่น มีสี่บ่อน่ะ เจ้าครัวแปลน่ะ แท่งบ่อในบวยตักก็มี น้ำก็มี เจตนาก็มี เงินคำก็มีเนี่ย ซ้ำเป๋นแท่งบ่อนึ่งว่ะ นี่ต้องไว้สี่บ่อ ก็ในอนันตาอปุมปมา เหมือนเจิ้งคนตังหลายในยาว ก็ในกว่าแท่งพระเป๋นเจ้าซ้ำกะยาเสหนูอันนี้ กับแผวตี้ก๋างนานอกเวียง อยากจะอยู่กะยาเสหนูสี่โต หนูสี่โตต้องไว้น่ะ โตนึ่งขุดฮูอยู่ฮู โตนึ่งขุดฮูซ้ำหมออยู่ฮู โตนึ่งขุดก็ขุดอยู่ก็อยู่ โตนึ่งซ้ำขุดก็บ่ขุดอยู่ก็บ่อยู่ หนูสี่โตอะ หนูสี่โตเนี่ย ก็แน่พระเป๋นเจ้าปมประมาทแต๊ก เหมือนเจิ้งคนเฮาตังหลายเนี่ย มีอธิญาณปิญญา ขุดฮูอยู่ฮู เกิดมาเป๋นคนลูกป้อแต๊แม่ว่าซ้ำ บ่เฮ็ดก๋านต๋านะ ศีละ ภาวนา บ่เฮ็ดก๋านดีก๋านแบดเนี่ย เหมือนเจิ้งฮู้ตะลา บ่เกี้ยงกำจอมตะลาเนี่ย ขุดฮูอยู่ฮูอะ แต่โตซ้ำ ขุดก็ขุดอยู่ก็อยู่ ตะลาก็ฮู้ เงินคำแก้วแสงก็มี ต๋านะ ศีละ กุศลก็หลวงหมอเฮ็ด วิปัสสนาก็เกี้ยงกำจอม ยุบหนำขันธา อนิจจา ทุกขะ อนัตตา หันเถิงเนี่ย เจ้าขุดก็ขุดอยู่ก็อยู่อะ แต่โตน่ะขุดก็บ่ขุดอยู่ก็อยู่ อธิญาณปิญญาก็บ่มี ก๋านดีก๋านแบดก็ซ้ำบ่เฮ็ดแทง ต๋านะ ศีละ ภาวนาก็บ่เฮ็ดแทง อันนี้ขุดก็บ่ขุดอยู่ก็บ่อยู่อะ แต่โตซ้ำบ่ขุดฮู้ซ้ำหมออยู่ฮู้ซ้ำ มีอธิญาณปิญญาสังเสตะ นี่ก็หลุมหมอเกี้ยงกำจอมเนี่ย หมอขุดฮู้ซ้ำหมออยู่ฮู้ เป๋นหนูสี่โตในยาว ว่านี่ ก็ได้ซ้ำกว่าแทงอปุมนกเก๊ามันยาว อดจะถ่อมน่ะ กว่าแทงพระเป๋นเจ้าหันแล้วเป๋นอันนั้น กว่าแทงซ้ำกะยาเต่าเขาอะ กะยาเต่า เต่านี่มันซ้ำหมอหดโหมันเห หมดหดโห หดหาง หดขามันเหเนี่ย ก็ได้หมาเนี่ยน่ะ หมามากาบเต่า กาบจื้อก็บ่กิ๋นได้ น้ำลายมันป้อย่อย น้ำก้าป้อย่อยก็บ่ได้กิ๋นเต่า ก็เพราะมันทิ้งอินเตเลมันน่ะ ทิ้งอินเตเล ต๋าหูคูหลังมันเนี่ย เหมือนเจิ้งเต่าโตเนี่ยมันรอดตางต๋าย ปอหมาปายมันจั่งก้านกว่า ป๊นตางต๋าย รอดตางต๋ายกว่า คนเฮาก็ตอหนังนั้นยาว อนันตาจงหันเต่า มันหมอทิ้งอินเตเล ต๋าหูคูหลัง เป๋นจ้ากำมะกุงห้าปั้ม จอมมันเนี่ยก็ ผีสงผีมันย่อมกาบเอาไหล คนเฮาก็หลุดทิ้งอินเตเล ต๋า อินเตเล หู ศพโตโหใจ๋เฮาเนี่ยหลุดทิ้งอินเตเลเฮาดีๆ ปอทิ้งอินเตเลดีๆ เนี่ยแต๊ เฮาเต็มผีสงผีมันมากาบกาบ รอดตางต๋ายเหมือนเจิ้งเต่าโตเนี่ยยาวเนี่ย เป๋นตะลาสอนจัดต้อยนึ่ง ก็ได้กว่าแทง นี่ก็พระเป๋นเจ้าเฮาซ้ำ อปุมปมาแต๊กเนี่ย สายก๋างวันเนี่ย สายก๋างวันซ้ำมีอันมาลับเงานั่นน่ะ มาลับเงาพระเป๋นเจ้าหัน แล้วก็เอาฮ้อตะลามาเสียงๆ อะ สายก๋างวันเนี่ยลับเงา ลับสิ่งเมือ ลับสิ่งมา บางก็ซ้ำแลงเมือแลงมา บางก็ซ้ำแลงมาลับสิ่งเมือก็มี บางก็ซ้ำลับสิ่งมาแลงเมือก็มี มีสี่เมียว สัตวะตังเสียงตังหลายเหมือนกั๋น อันแลงมาแลงเมือเนี่ย คนมีเงินมีคำ มีแก้วมีแสง มีปิญญาญาณเนี่ย เฮ็ดก๋านดีก๋านแบดซ้ำ ไหลฮอดเมืองผีเถิงดีนิพพานเนี่ย แลงมาแลงเมือก็มี บางก็ลับสิ่งมาละซ้ำแลงเมือ เป๋นคนตุ๊กข์คนผานเสตาซ้ำ เฮ็ดก๋านดีก๋านแบดซ้ำแลงเมือตังหน้า บางก็ซ้ำลับสิ่งเมือ ลับสิ่งมา เกิดมาเป๋นคนมีเงินมีคำ มีปิญญา อธิญาณปิญญา ซ้ำเฮ็ดก๋านดี ต๋านะ ศีละ กุศล ซ้ำลับสิ่งเมือแทง นี่ซ้ำลับสิ่งมา ลับสิ่งเมือ บางก็ซ้ำแลงมาลับสิ่งเมือเนี่ย ซ้ำเกิดมามีเงินมีคำ มีอธิญาณปิญญา ซ้ำเฮ็ดก๋านดีก๋านแบด เนี่ยซ้ำลับสิ่งเมือแทง เนี่ยมีสี่เมียวเหมือนเจิ้งเงา ผ้าเมฆมันลับก๋างวันเนี่ยยาว อนันตา สัตวะตังหลายนี่ก็เนี่ย พระเป๋นเจ้าสอน ก็ได้จ้วก จ้วกกะแทงซ้ำกะยาเสนกเก๊าโตเก่านั้นอยู่ตี้เก่า นกเก๊าก็ก้มโหไหว้พระเป๋นเจ้า กู้กู้ก้มโหไหว้ก็ พระเป๋นเจ้าจั่งฮ้องว่า อ๋อ นกเก๊าโตไหนโตโล ก็เมือก็ไหว้ ก็มาก็ไหว้ คนตังหลายบ่ไหว้บ่นับยำนี่ ตี้ห่างฮ้ายเหลือนกเก๊าโตไหนก่อนโตโล เมือหน้ามาเนี่ยแต๊ นกเก๊าโตไหนแต่เลยเป๋นอรองพระปัจเจกพุทธาปานึ่ง จื้อว่าโสมนัสสะปัจเจกพุทธาวะ แต่เลยเป๋นพระเป๋นเจ้าปานึ่ง อันนี้ใค่อปุมนกเก๊าก็สุดเสียงกั๋นได้ เขียนต่อเก็บถ่อมไว้อกในใจ๋ กู้โก้กู้คน หนังหื้อตี้เข้มตี้แลบกะวันต๋าเมือหน้าอ่อน ก๋านเฮ็ดก๋านดีก๋านแบด เปิ้นเป๋นสัตว์ติรัจฉาน เปิ้นก็มีศีลมีธรรม เฮาเป๋นคนมีศีลมีธรรม มีตะลา นี่เฮาตี้ฮังฮ้ายเลยสัตว์ติรัจฉานก่อน ฉะนั้นลูกอ่อนกั๋นเฮ็ดก๋านดีก๋านแมด หื้อเลยเป๋นญิงอาสานี จายอาสานี หื้อเลยเป๋นปุกกุโทปุกกุแมด หื้อทาบสร้างบารมี 10 ปา มีตานะบารมี ศีลบารมี เนกขัมมะบารมี ปัญญาบารมี วิริยะบารมี ขันติบารมี สัจจะบารมี อธิฏฐานะบารมี เมตตาบารมี อุเปกขาบารมี 30 จุกี ตังมีปิยันตังพันเลปา หื้อเลยกังไก่ไก่เอามือไขพระตั๋วรอดซ้อม มานอเสอจื้นปัง กระจูบารมีเฮาเจ้าข้าเป๋เป้จงทน หื้อเลยมนต์จ๋ำตานะ ศีล จาคะ ปัญญา วิริยะ หิริ โอตตัปปะ จั่งจื้นขาวจั่งง่ายมากั๋นคม เพราะว่าบารมีเฮาเจ้าข้าเป๋ว่าจงทนเย้า หื้อได้มนต์จ๋ำ คู่เน็ตเจ็ดตัน เข้าอาจาจากา หื้อได้จับจ๋ำฮอมไป หื้อหลงกงหมังสร้างพอ ต่อตัดลัดเหนือจ๋อมโหนิพพาน หื้อฮอดเถิงมรรคญาณ พยัญอมันตี้เต็ง เวงแสงเวงคำ สวนหมากหาคำ ตี้กัดตี้เย็น กู้โก้กู้คน กู้ขุนกู้นาง กู้เจ้ากู้ปา สักกำเลยตาหนอ นิพพานัสสะ ปัจจโย โหตุ สาธุ สา ธุ ยังมีแต่งต้อยนึ่ง ออกาสะ ออกาสะ ตองก็ตองต้า สู่กองนำหลาย ขุนต๋ายตังเฮา เมาหายากั๋นจะเหนาเฮา มือเสียงไหว้ปันขันธา อัดเจว่ามังเผาแต่ละควายเมื่อไหน อ่ำแจ้งจ้องอย่าหันผู้ สู้ไว้ว่ามังเผาเมื่อพุกแต่ละล้มสิงหาสักขันธาไหว้ปันหื้อนอ ปะลาสู้ไว้ว่ามันนั้นตะไลต๋ายวันหื้อ อ่ำจอมหันไลแจ้ง ตี้สินี่เนาว่ามังเผาตะไลต๋ายยามวัน โอนหนุนนั้นนั้น ปี้น้องตะแปตะปาน ลูกหลานผัวเมียปอปันกั๋นให้สัง ลัทธินี่เนาว่ามังเผาตะไลไขว่ขาคำ เหลาห่างจำหน้าตังแลง ตี้สินี่เนาว่ามังเผาตะไลต๋ายยามอัน เหมือยุบเหยียบย่างไปกว่าจอมตาง ตี้สินี่เนาว่ามังเผาตะไลต๋ายยามอัน เหมือจุกผาตี๋นวาง สิงอาสากหื้อนอ นี่สินี่เนาว่ามันนั้นขุนต๋ายจอมมา อย่าหันเมื่อขุนนางนั่งอยู่ สายะนี่เนาว่ามันนั้นแม่นเมื่อนอนอยู่ ได้สิงอาสากหามสู่สร้างแข้ง ตั้งกั๋นในนึ่งอ่ำแจ้งขิงขากาละ มรณะเต้าฮอดตกสู่ยามเลอ มังเผาตะไลต๋ายเลินลับเลินมน อ่ำแลงเจอไลมุง มังเผาตะไลต๋ายเลินจิงเลินกำ มวยนำกัดสันหน้าเมืองเสอสิงกาม มังเผาตะไลไขว่เลินแปดเลินเก้า ผ้าสอมเศร้าตกต่ำต๋ายวาย อาขิงกิ่งมันต้าเมื่อแหลดไหม้ เลยสิงอาสากวายกำต๋ายซุ่ม มังกิเลปาหาหายาหันจะเหนาเฮาเมื่อฮอดสายลม เปิ้นก็ไขว่เฮาก็ไขว่ เปิ้นก็ต๋ายเฮาก็ต๋าย อ่ำจังจ้อยสังไหลลาลา แลสูเฮ้ยสูนอ อนิจจาขันธามันนำแม่มเจปึงสังลาลา ตุ๊กขะขันเจอสังแลเงินเซ ตั๋วเฮาตั๋วฮากูว่า กูวันมาเหมาถัด อนัตตา จอมหนังอโลโตเก่า อุเมืองในมันยา มันเป๋นสะพอตะลาก็เย้า ออกาสะ ออกาสะ จังไหนข้าตักมาไขรวยปัญจขันธา ปะเจ้ากะถาหอตะลา ข้าจะมาป้อมป้อมขับอันจอมตั๋วานำยุบ หลูแป๊กขันท่อ หอจอมสะพอ ตุนตู๋คนเฮาเน่าเหม็นซาลานป่วย อุปัดล้อป้าหม่ำอ่ำเปิง เหมือนยังปูนปลูกน้ำจอขึ้น คดขวยหิมต้องเตนา กำนึ่งตะลู่เหลวทา เวทนิขันท่อ ปอเกิดเป๋นคนมาเย้า อ่ำรอดไร้เวทนา ตุ๊กขะสุขะ พอทางทูถวยยิงใจ๋ สิงิขันท่อ กาหยำกายอ ปอเหมือนลมโททอง เปียงแลแก่หนองพองวืนวันคืน แผ่ภายใน อ่ำมีติติเจแม้มัน นิ่มอยู่นึ่งแก๊บนึ่งกั๋นก็เย้า สังขานิขันท่อ ปอว่าเหมียววางสังขาระ ยึดก้างเข็นแก่นจ้อยแผง กัตตะละล้อป้าหม่ำ ปอต๋ายก็เย้า อ่ำลีกิ๋นลีเอาเปิงสังลาลา ตั๋วเฮาตั๋วฮาเป่าห้ามแก่น ปอตันต้นนิ้วต้นกล้วยนั้นเย้า วิญญิขันท่อ จอเจอจอมงอย จ้อยเกิดจ้อยต๋ายเป๋นคนเฮา เศร้าอยู่เน่อลืมก๋าง หมอหมังเจียววาย เยิงหมวยนายแห่งแหด เจียวลู่ป้าหม่ำนำยุบ เจียวผุกลู่ปู่เปิง เหมือนเยิงใส่แหลด มาต่อเฮินตุ๊บคามุง กำนึ่งตะลู่แหลวปยุง อิเม ปัญจขันท่อ เจ้าจ่องฮ้อว่าขันธาห้าจ่องลองแมด สัตตวาละเลิกยามขิง มีตั๋วมีเจอ กัมมฐานานิ หุนตี้ข้าจ่องเอาเป๋นกัมมฐาน อันหาต๋าจอมนิพพาน ตั้งลานปังเปิงใส่เลยเมื่อจ๋ำจัดโทนเลยเมื่อมนต์จอม สู้ปานตี้เฮาอ่างหนังอนาโจตั้งหลีเลยซบหลีเสียงหวานขันเปียวฮอโตมาทาน จีเพียนเจ้าวันอรอดอ่านฮอดนิพพาน ล้านหญิงจีจิ่มหล่อกุก วิมุกอาหำอำอะอสังกตธาตุลองเม็ดสวยต่อ หอกระแสงแวงเลยจุจอดทอดเถิงนิพพานะเสอสา จื่นสะแลงสะกำลอยต๋า สาธุ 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 หมดในหมดนอน นิพพานัสสะ ปัจจโย โหตุ สาธุ สาธุ ก็ในว่าตะลาหลักสองจอมเฮานะ เฮาข้าสาธกา มีกุศลนำหนา มีกุศลนำหนา ได้เกิดมาทบมายา เกิดมาทบมายา พุทธศาสนา โกตมะคำพระเป๋นเจ้า หลีเอากำสั่งกำสอน ไว้ในอกในใจ๋ เผาๆ มันๆ เงื่องเวกั๋นหมาบเมิก เลิกเฮ็ดก๋านหลีๆ สีมโนหัวใจ๋ หื้อจื้นจ่าง จั่งได้ฮอดนิพพาน อ่ำฮ้างเต๊เย้า ลอภะในอ่ำอ่อนหลี เอาเฮาตกขีเลิดไหม้ โตสะในอ่ำอ่อนหลี เอาเฮาตกขีเลิดไหม้ โมหะในอ่ำอ่อนหลี เอาเฮาตกขีเลิดไหม้ มารมานะในอ่ำอ่อนหลี เอาเฮาตกขีเลิดไหม้ ตางฮักหลายๆ ในอ่ำอ่อนหลี เอาเฮาตกขีเลิดไหม้ ตางฮักอ่ำเหมือนเมตต๋า ใจ๋เฮาซ้ำสาเต๊เย้า อย่าลอภะ เป๋นหลู่ต้านต๋านะ อย่าโตสะ เป๋นศีลศีละ มีใจ๋เมตต๋า กรุณา อย่าโมหะอวิชชา เป๋นภาวนา สมถะ วิปัสสนาในเย้า เฮ็ดลอยๆ จั่งไล่ ใค่หนาวลอยๆ จั่งต๋าย เฮ็ดลอยๆ จั่งไล่ ใค่ลอยๆ จั่งยา ก้าลอยๆ จั่งเยาะ จั่งฮอด นิพพานยอดอ่ำปอไก๋ ปอใจ๋เฮาหยุ่มหยำศรัทธา นิพพานอ่ำปอไก๋ ปอข้าใจ๋วิริยะ นิพพานอ่ำปอไก๋ ปอใจ๋เฮามีสติ นิพพานอ่ำปอไก๋ ปอใจ๋นิ่มสมาธิ นิพพานอ่ำปอไก๋ ปอใจ๋เฮามีปิญญา ฮู้หนันไว้ปาหน้า กัดกาไว้ปาหลัง เฮ็ดสังเฮ็ดแต๊ๆ เฮ็ดเจาะเจ๊ห้ามกิ๋นห้ามหลู่ ฮู้หนันไว้ปาหน้า กัดกาไว้ปาหลัง แจ้งกำสังแจ้งกำแต๊ๆ เฮ็ดเจาะเจ๊อ่ำฮอดนิพพาน ต๋านะหลีกอบใจ๋ ศีลเสากอบสติ สมาธิมั่นกึ๊ม กอบจุนแปด ใจ๋ตัณหา ใจ๋กิเลสา ใค่กิ๋นหนำ กิ๋นตันกิ่งก้อย ใค่กิ๋นน้อย กิ๋นกะโหเมมือ อ่ำหลีถือตื้อ ถ่อมก้ามก้นเมิก ก้นมาก้นหย่อง อ่ำหลีเฮ็ดก๋านฮ้ายก๋านเมิก ป่องเถิงเจ้าเถิงขุน ขุนนาง เมืองไตเมืองมาน เมืองสิงคโปร์เฮา ใจ๋ศีลใจ๋หมุน อ่ำไล่สอนหยาบหน้า สองขอนต๋าเฮา หื้อมีเงา ฮอมเปา ตวยหลีกลายตะลาธรรมะ สองขอนหูเฮา หื้อมีเงา ฮอมเปา ถ่อมตะลาธรรมะ สองคูหลังเฮา หื้อออกเงา ฮอมเปา ตวยลมอานาปานะ ฮูเหลวศพเฮา หื้อมีเงา ฮอมเปา ลัดตะลาธรรมะ สองขอนมือเฮา หื้อมีเงา ฮอมเปา ก๋านหลู่ต้านจาก้า สองขอนตี๋นเฮา หื้อออกเงา ฮอมเปา ไปก๋านพุทธศาสนา หมากหัวใจ๋เฮา หื้อออกเงา ฮอมเปา แจ้งกำก๋านวิปัสสนา อันดีจ้ามีตี้ใจ๋ อันหมดเสามีตี้ฮู้ เป๋นลู่ ฮู้แจ้ง แห่งยศ หมดเย็น เป๋นนิพพาน ปัจจุบันยามพอง แต่งใจ๋ต้องแม่นเมอ หลีจ้าอ่ำตันปอ สติหล่อเอาไว้ อุเปกขาตะลา ปอเป๋นมาซื่อนา ในเป๋นเจ้อพันนิพพาน เอวากั๋นกำเหลียว ก็ในแทงต้อย แต่ว่าเมื่อไก่ต๋านี่เหมือนงู หูเฮาในเหมือนเงือก คูหลังในเหมือนนก ซบลิ้นเฮาเหมือนหมาวาน ตั๋วเฮาเหมือนหมาเถื่อน ใจ๋เฮานี่เหมือนลิง เอาสติทิ้ง จั่งฮอดนิพพาน นิพพานัสสะ ปัจจโย โหตุ ย้อนผิดปาก สาวฮอตะลาปันกำมันนี่ เป๋นกำอังกฤษนี่ครับ เป๋นภาษา อันนี้หนังนี่ อันนั้นก็เลยฮะ จุกว่าค่ะ จุกปัง จุกโอ จุกว่า เอาไปลอยไปเลยครับ โอ้ ใจ๋ถอดนะ ประมาณว่า เอาเนี่ยมา สะดวก เปลี่ยนนะ เอาเนี่ย ประมาณสักการนี้ ป้านี่ สะดวกเนี่ย เต็มเชิงครับ เต็มเชิง เดี๋ยวมันจะติดข้อไป ဘုရားရှိခိုးရတနာကြီးတဲ့ နောက်ပြီးတော့ ရှမ်းလိုတရားဟောရတနာကြီး နောက်ပြီးတော့ မြန်မာလိုဘာသာပြန် နောက်တနာရီ ဆရာတော် မိန့်ရှိနေတယ်။ ဟောတဲ့ဆရာတော်ကလည်း ခန္တီပါရမီရှိတယ်တဲ့။ နာတဲ့တကာလည်း ခန္တီပါရမီရှိရမယ်။ ဘာကြောင့်အများကြီးဟောတာတုန်းဆိုတော့ ဆရာတော်က နောက်တစ်ခါမသေချာလို့တဲ့။ ခန္တီတရားရှိရမယ့်အပြင် ဘာဖြစ်လို့အများများဟောချင်တုန်းဆိုတော့ နောက်တစ်ခါမသေချာလို့တဲ့။ ဒီအစပိုင်းမှာရော အဆုံးမှာရော ဆရာတော်က မိန့်ရှိပါတယ်။ သေခြင်းတရားဆိုတဲ့ မနက်ပိုင်းလည်းဖြစ်နိုင်တယ်၊ နေ့ခင်းပိုင်းလည်းဖြစ်နိုင်တယ်၊ အလုပ်သွားနဲ့လည်းဖြစ်နိုင်တယ်၊ အိမ်မှာလည်းဖြစ်နိုင်တယ်၊ နွေအချိန်မှာလည်းဖြစ်နိုင်တယ်၊ မိုးတွင်းမှာလည်းဖြစ်နိုင်တယ်၊ ဆောင်းတွင်းမှာလည်းဖြစ်နိုင်တယ်တဲ့။ ငယ်ငယ်ရွယ်နဲ့လည်းဖြစ်နိုင်တယ်။ အဲ့ဒါကြောင့်မို့လို့ မမေ့မလျော့နေဖို့အတွက် ဆရာတော်က အမိန့်ရှိပါတယ်။ ဆရာတော် စင်ကာပူကြွပြီးတော့ စင်ကာပူနိုင်ငံရဲ့ နှစ် 50 အထိမ်းအမှတ်ကိုရော စင်ကာပူနိုင်ငံမှာရှိတဲ့ လူမျိုးပေါင်းစုံ ပရိသတ်တွေကိုရော လာပြီးတော့ မေတ္တာပို့သတဲ့အနေနဲ့ ဆရာတော် ရောက်လာတဲ့အချိန်မှာ အဓိကဟောကြားတဲ့တရားကတော့ မြတ်စွာဘုရားဟောထားတဲ့ တရားတွေထဲမှာ ဆရာတော်က ငါးခု ငါးခု အဲ့ဒီလို ဟို အစုံလေးတွေ information လာနေတော့ရှိသေးတယ်။ အဲ့တော့ တရားပွဲနေပြီးတော့ အလုပ်သွားမှာနော်။ ဆရာတော်က တရားများများဟောတာတဲ့ တချို့ဟာတွေ ဒီ ပရိတ်ကျိုးတို့ဘာတို့ပေးတာ ရေတွေဘာတွေပေးတာ တခါတခါ ပိုက်ဆံတွေဝေတာ အဲ့ဒါတွေက ခဏလေးပဲတဲ့။ နောက်ပြီးတော့ ပျောက်လည်းပျောက်နိုင်တယ်။ တန်ဖိုးလည်းပဲ သူက ပိုင်းဖြတ်လို့ရတယ်။ တရားရဲ့တန်ဖိုးကတော့ ပိုင်းဖြတ်လို့မရဘူးတဲ့။ နောက်ပြီးတော့ မပျောက်ပျက်နိုင်ဘူးပေါ့။ ဒါကြောင့် တရားလက်ဆောင် အဓိကလာပြီးတော့ ပေးပါတယ်တဲ့။ နောက်ပြီးတော့ ဒီပိုက်ဆံတို့ ရွှေငွေတို့ဆိုတာ နေရာတိုင်းမှာ ရှာလို့ရတယ်။ တဦးပေါ်မှာ တဦးထားတဲ့စေတနာ။ အခု ဆရာတော်က ဒကာကြီးတို့ ဒကာမကြီးတို့အပေါ် စေတနာထားပြီးတော့ စင်ကာပူရောက်အောင်လာတယ်။ ဒကာကြီးတို့ ဒကာမကြီးတို့လည်းပဲ စိတ်စေတနာကောင်း ခန္တီပါရမီအပြည့်စုံနဲ့ လာပြီးတော့ တရားနာတာ။ ဒီလိုစိတ်စေတနာကောင်း တဦးပေါ်မှာ တဦးရှိတဲ့ စိတ်စေတနာကောင်း နေရာတိုင်းမှာ မရှိပါဘူးတဲ့ နော်။ ပိုက်ဆံတို့ ရွှေငွေတို့တော့ နေရာတိုင်းမှာရှိတယ်။ လူတိုင်းမှာလည်း ရှိပါတယ်တဲ့။ ဒါကြောင့် ပိုက်ဆံ နေရာတိုင်းမှာ ရှာလို့ရတယ်။ အဲ့စိတ်စေတနာကောင်း နေရာတိုင်းမှာ ရှာလို့မရဘူးတဲ့။ ဒါကြောင့်မို့လို့ တရားလာနာတဲ့ ဒကာတွေအားလုံး ဆရာတော်က အမှန်မှ တန်ဖိုးထားတဲ့အကြောင်း မေတ္တာပို့တဲ့အကြောင်း။ ဟို လာ နားမလည်တာတောင်မှ အညောင်းခံပြီးတော့ လာနားထောင်နေတဲ့ ဒကာတွေကိုတဲ့ ဆရာတော် အရမ်းပဲ ချီးကျူးပါတယ်။ ဒီ ပေါ့ပေါ့ဆဆ မနေဖို့ ဆရာတော် အမိန့်ရှိပါတယ်။ ပေါ့ပေါ့ဆဆ နေတယ်ဆိုရင်တဲ့ အသက်ရှူနေပေမဲ့ သေနေသလိုပါပဲတဲ့။ ဒါကြောင့် အချိန်လုပြီးတော့ ကောင်းတဲ့ ဒါန သီလ ဘာဝနာ ဒါတွေကို လုပ်လုပ်ရမယ်တဲ့။ အချိန်က မှတန်ဖိုးရှိတယ်ပေါ့။ နေ့စဉ် နေ့စဉ် အဲ့ဒါ ဟိုနေ့ one way စနစ် ဒီလို ဟို တလမ်းမောင်းစနစ်ပဲတဲ့။ အဲ့ဒါ ဒီဇာတိကနေပြီးတော့ ဇရာမရဏဆီပဲ သွားနေတာတဲ့။ ဟို ဘယ်လောက်ထိ ကံကောင်းတုန်းဆိုတော့ တချို့နေရာမှာ တရားဟောချင်တဲ့ ပုဂ္ဂိုလ်ရှိတယ်၊ တရားနာချင်တဲ့ ပုဂ္ဂိုလ်မရှိဘူး။ တချို့နေရာမှာ တရားနာပရိသတ်ရှိတယ်၊ တရားဟောမယ့် ဆရာတော်မရှိဘူး။ တချို့နေရာမှာ ဟို နှစ်ယောက်စလုံးရှိတယ်၊ အချိန်က မရှိဘူးတဲ့။ ဒီနေရာမှာကျတော့ အချိန်လည်းရှိတယ်၊ တရားဟောတဲ့ ပုဂ္ဂိုလ်လည်းရှိတယ်၊ တရားနာချင်တဲ့ ပုဂ္ဂိုလ်လည်းရှိတယ်တဲ့။ နောက်ပြီးတော့ တရားဟောတဲ့ ပုဂ္ဂိုလ်ရှိပေမဲ့ တရားလည်း နာချင်ပေမဲ့ နားလေးနေတယ်ဆိုရင်လည်းပဲ နာလို့မရဘူးပေါ့နော်။ ဒါကြောင့် နားကောင်းကောင်းနဲ့ ဒီကိုရောက်လာတဲ့ ဒကာကြီး ဒကာမကြီးတွေတဲ့ မိုးလင်းအောင် နားကြပါ။ တချို့ကျတော့ နားလည်းကောင်းတယ်တဲ့၊ တရားဟောချင်တဲ့ ပုဂ္ဂိုလ်လည်းရှိတယ်။ ဒါပေမဲ့ အယူကလွဲနေတဲ့ခါကျတော့ တရားစကား မကြားချင်ဘူးတဲ့။ တချို့ကျတော့ တရားလည်း နာချင်တယ်၊ တရားဟောတဲ့ ပုဂ္ဂိုလ်လည်းရှိတယ်၊ ဒါပေမဲ့ အချိန်ရှာလို့ မတွေ့ဘူးတဲ့။ ပဋ္ဌာန်းစက် မရှိဘူးတဲ့။ စင်ကာပူမှာ မြန်မာလူမျိုးတွေ သိန်းချီပါတယ်တဲ့။ ဒီထဲမှာ 2000 3000 လောက်ပဲရှိမယ်။ ဒါ ဆရာတော်နဲ့ ပဋ္ဌာန်းစက်ရှိတဲ့နေ။ အညမည ပစ္စယောပါတဲ့။ ဒါကြောင့် ဆရာတော် မထမချင်း မထရဘူးတဲ့။ ဆရာတော်က ဒီနေ့ အရမ်းပျော်တယ်တဲ့၊ စိတ်ထဲမှာလည်း ပီတိလည်း အရမ်းဖြစ်ပါတယ်တဲ့။ ဟို ထီပေါက်တာ jackpot ပေါက်တာထက် ပိုပြီးတော့ ပီတိဖြစ်ပါတယ်တဲ့။ အဓိကတော့ ဆရာတော်က ဘာသိစေချင်တာတုန်းဆိုတော့ ဒီ 1 နာရီ 2 နာရီ 3 နာရီအတွင်းမှာ ဒကာတို့ ဒကာမတို့ ဘယ်လောက်ထိ ကံကောင်းတယ်ဆိုတာ။ တခြားမဟုတ်ဘူး၊ ဒီနားမှာ ထိုင်ပြီးတော့ တရားနာနိုင်တာပဲ။ နားမလည်တာတောင်မှလေ။ ဟို အဲ့ဒါ ဘယ်လောက်ထိ ကံကောင်းနေ။ To count your blessing and your fortunes. နောက်တစ်ခုက ဟို အဓိက အရေးကြီးတာ ကံတရားပဲ။ ကံတရား ယုံကြည်ဖို့။ ကောင်းတာလုပ်ရင် ကောင်းတာရမယ်၊ မကောင်းတာလုပ်ရင် မကောင်းတာရမယ်။ ကောင်းတဲ့ဟာ ကုသိုလ်လုပ်တယ်ဆိုတာ ဟို ဆရာတော်က ဘာမိန့်ရှိတုန်းဆိုတော့ ကိုယ်လုပ်ထားတဲ့ကုသိုလ် ဘယ်သူမှ လုယူလို့မရဘူးတဲ့။ ရေကြည်လည်း ပါမသွားဘူး၊ မီးလောင်လည်း ပါမသွားဘူးတဲ့။ ချထားတဲ့ ပစ္စည်းဥစ္စာတွေကတော့ မသေချာဘူးပေါ့။ အစိုးရလည်း အခွန်ကောက်တယ်။ အဲ့ဒါ အပိုပြောတာ။ ဘာသာပြန် အပို။ နောက်ပြီးတော့ ဆရာတော်ဘုရားက ဘာသာကွဲတွေပေါ့နော်။ ဗုဒ္ဓဘာသာ၊ ခရစ်ယာန်ဘာသာ၊ အစ္စလာမ်ဘာသာ၊ ဟိန္ဒူဘာသာ၊ ဘာသာတိုင်းက ကောင်းတာတွေပဲ သင်ပေးပါတယ်တဲ့။ ဒါ ဘာသာအားလုံးကို လေးစားဖို့အတွက် ဆရာတော်ဘုရားက မေတ္တာရပ်ခံပါတယ်။ ဒါပေမဲ့ ဆရာတော်က ဘယ်လို ရဲရဲရင့်ရင့် အမိန့်ရှိတုန်းဆိုတော့ တချို့ဘာသာ တခြားဘာသာတွေက နတ်ပြည်ရောက်ကြောင်းအထိပဲ ဟောပေးပါတယ်၊ သင်ပေးပါတယ်တဲ့။ ဗုဒ္ဓဘာသာတစ်ခုပဲ နိဗ္ဗာန်ရောက်ကြောင်းတရား ပြသပါတယ်တဲ့။ ဒါကြောင့်မို့လို့ ဒီလူဘဝ ရရှိထားပြီးတော့ နိဗ္ဗာန်အထိ နတ်ပြည်တင်မကဘဲ နတ်ပြည်အထိ ရောက်ရှိစေနိုင်တဲ့ ပေးနိုင်တဲ့ တရားတော်တွေလည်းပဲ ကိုယ့်ရဲ့ရှေ့မှာ ရှိပါတယ်တဲ့။ ဒါကြောင့် အချိန်မဖြုန်းဖို့အတွက် ဆရာတော်က အကြိမ်ကြိမ် အသိပေးပါတယ်။ ဘယ်ကနေစမှာတုန်းဆိုတော့ အနန္တော အနန္တ ငါးပါးနေ စမယ်တဲ့။ ဘုရား တရား သံဃာ ဆရာ မိဘ၊ အဝေးမှာနေပေမဲ့ မိဘတွေကို မမေ့ဖို့အတွက်၊ နောက်ပြီးတော့ လေးစားဖို့အတွက် အဲ့ဒါ ဆရာတော်က အမိန့်ရှိပါတယ်။ ဆရာသမားတွေကိုလည်း ဒီတိုင်းပါပဲ။ မိခင်နဲ့ ဖခင်ကို အဲ့ဒါ အိမ်မှာရှိတဲ့ ဘုရားနှစ်ဆူလို မှတ်ထား။ ဒီအိမ်မှာရှိတဲ့ ဘုရားနှစ်ဆူကို မရှိခိုးဆိုရင် တခြားဘယ်နေရာမှာ ဘယ်ဘုရားကိုပဲ သွားကိုးကွယ်ကိုးကွယ် ကုသိုလ်မရဘူးတဲ့။ အိမ်မှာရှိတဲ့ ဘုရားနှစ်ဆူ အရင်ရှိခိုးပါတဲ့။ သူတို့သေသွားပြီးတာတောင်မှ သူတို့အတွက် ကုသိုလ်လုပ်ပြီးတော့ အမျှအတန်းပေးဝေဖို့အတွက် အရေးကြီးပါတယ်။ အဲ့ဒီဆရာသမားတွေထဲမှာ အကြီးကျယ်ဆုံး အကြီးမြတ်ဆုံး ဆရာသမားကတော့ ဗုဒ္ဓပါပဲတဲ့။ ဗုဒ္ဓက ဒီကောင်းတဲ့လမ်းကို ညွှန်တယ်၊ မကောင်းတဲ့လမ်းကို ညွှန်တယ်။ ဆရာတော်ဘုရားကြီးက သူ့ရဲ့မိဘကို အင်မတန်မှ ကျေးဇူးသိတယ်။ ဟို နီပေါနိုင်ငံသား ဘုန်းကြီးက ဟို သိလို့ ပြောပြတာ။ နီပေါနိုင်ငံမှာ တောထဲမှာ ဟို တရားကျင့်နေတဲ့အချိန်မှာ အမေနေမကောင်းလို့ ဆရာတော်က ပြန်လာတယ်။ ဝါအပြတ်ခံပြီးတော့ ပြန်လာတယ်။ ဒါပေမဲ့ မိခင်ဆုံးသွားတဲ့အချိန်မှာ ဆရာတော်က မငိုဘူး။ ဆရာတော် လာပြီးတော့ ပြုစုတယ်။ တရားနဲ့ဖြေ တရားဟောပေးတယ်။ မိခင်ဆုံးသွားတဲ့အခါမှာ တရားနဲ့ဖြေပြီးတော့ မငိုဘူး။ ဒါပေမဲ့ မြတ်စွာဘုရားရဲ့ ဂုဏ်တော်ကို ဟို စဉ်းစားတဲ့အချိန်မှာ မြတ်စွာဘုရား တို့ကို အရမ်းချစ်တာပဲ။ ဒီလိုလုပ်ရင် မကောင်းဘူး၊ အောက်ကျမယ်။ လောကဓမ္မ နှစ်ဌာနမှာ အောက်ကျမယ်။ ဒီလိုလုပ်ရင်တော့ဖြင့် တိုးတက်မယ်ဆိုပြီးတော့ တို့ကို စိတ်ရှည်လက်ရှည် ကရုဏာထားထား၊ တို့က လိုက်နာနာ လိုက်မနာနာ ဘယ်လိုပဲဖြစ်ဖြစ် မြတ်စွာဘုရားက အမြဲတမ်း လမ်းဖွင့်ပေးထားပြီးတော့ ဟောထားတယ်။ လောကဓံရှစ်ပါးနဲ့ တွေ့တဲ့နေရာမှာ ဘယ်လိုလုပ်ပြီးတော့ ရင်ဆိုင်အောင် ဘယ်လိုလုပ်ရမယ်ဆိုတော့ အဲ့လို လမ်းညွှန်မှုပေးတယ်တဲ့။ အဲ့ဒါကြောင့်မို့လို့ မြတ်စွာဘုရားရဲ့ ဂုဏ်တော်ကို ဟို ပွားများတဲ့အခါမှာ ဆရာတော်က မျက်ရည်ကျတယ်တဲ့။ ဟို လောကဓံရှစ်ပါးပေါ့နော်၊ စင်ကာပူမှာ နိုင်ငံမှာ အလုပ်လုပ်နေတဲ့ ပုဂ္ဂိုလ်တွေဆိုရင် ဒါ ဒီလောကဓံတွေ ကြုံရမှာပဲ။ တစ်ခါတစ်ခါ သူများနှိမ်တာတွေ၊ တစ်ခါ သူများချီးမွမ်းတာတွေ၊ အဲ့ဒါမျိုးတွေ၊ ဒါတွေ တရားနဲ့ဖြေမှာတဲ့။ အဓိက ဒီအကျဉ်းချုပ်လိုက်မယ်ဆိုရင်တော့ သီလ သမာဓိ ပညာပါပဲတဲ့။ အဲ့ထဲမှာ သီလပြောမယ်ဆိုရင် ငါးပါးသီလ အရေးကြီးတယ်။ ငါးပါးသီလ စောင့်တဲ့ပုဂ္ဂိုလ်က အဲ့ဒါ မွန်မြတ်တဲ့ပုဂ္ဂိုလ်ပဲတဲ့။ အမျိုးသမီးဆိုရင်လည်း အမျိုးသမီး၊ အမျိုးသားဆိုရင်လည်း အမျိုးသား၊ ဗမာဆိုရင်လည်း ဗမာ၊ ရှမ်းဆိုရင်လည်း ရှမ်း၊ တရုတ်ဆိုရင်လည်း တရုတ်၊ အင်္ဂလိပ်ဆိုရင်လည်း အင်္ဂလိပ်။ နောက် ငါးပါးသီလကတဲ့ ဒီလက်ငါးချောင်းနဲ့ တူတယ်တဲ့။ အကုန်လုံး အရေးကြီးတာကြီးပဲတဲ့။ လက်မက ကိုင်တယ်တဲ့။ လက်ညှိုးက ညွှန်ပြတယ်တဲ့။ လက်လယ်ခေါင်က သူက အရှည်ဆုံးတဲ့။ နောက်တစ်ချောင်းက ဒါ ဘာခေါ်တုံး။ လက်သူကြွယ်။ ဘုန်းကြီးက မစွတ်ရဘူးလေ။ လက်သူကြွယ် ဘယ်လိုခေါ်မလဲဆို မသိဘူး။ လက်သူကြွယ်ကတော့ လက်စွပ်စွတ်ရတယ်တဲ့။ ဒါပေမဲ့ ဒီအငယ်ဆုံး လက်သန်းလေးကတော့တဲ့ ဘုရားရှိခိုးတဲ့နေရာမှာ သူက ရှေ့ဆုံးအားတဲ့။ ဒါ အကုန်လုံး အရေးပါတယ်။ ဒါကတော့ ဆရာတော် ကျုပ်ပေးတာ၊ ကျုပ်ပြောတာလေ၊ အခုမှပြောတာ။ နှာခေါင်းထဲမှာ တစ်ခုခု ဟို တစ်နေဆိုရင်တဲ့ လက်မနဲ့မရဘူး၊ လက်ညှိုးနဲ့မှရတာ၊ လက်သန်းနဲ့မှရတာ။ Sorry။ အဲဒါကြောင့် အကုန်လုံးက သူ့နေရာနဲ့သူ အကျုံးဝင်တယ်ပေါ့။ ဆိုလိုတာကတော့ ငါးပါးသီလစလုံးဟာ အကုန်လုံး အရေးကြီးတယ်။ အဲ့ဒီလိုပြောတာ။ ဟို တစ်ကနေ လေးထိတော့ လုပ် ဟို ကျင့်ကြံလိုက်ဦးမယ်။ တစ်ခါတစ်ခါ ဘီယာလေးတော့ သောက်လိုက်ပါဦးမယ်။ အဲ့ဒီလို မရဘူးတဲ့နော်။ ငါးခုစလုံး အရေးကြီးတယ်။ အဲ့ဒီငါးခုစလုံး ပြည့်တဲ့ပုဂ္ဂိုလ်ဟာ ဒါ သူတော်ကောင်းဥစ္စာ ခုနစ်ပါးရှိတဲ့ ပုဂ္ဂိုလ်ပါတဲ့နော်။ ဒါ ငါးပါးသီလကို သူတော်ကောင်းဥစ္စာ ခုနစ်ပါးနဲ့ ဆရာတော်က ယှဉ်ပြီးတော့ ဟောသွားတာနော်။ ဒီယုံကြည်မှု သရတရား အဲ့ဒီရတနာဆိုတာလည်းပဲ အဲ့ရတနာမရှိဘူးဆိုရင် ငါးပါးသီလ မမြဲနိုင်ဘူးတဲ့။ သရ သီလ သုတ နောက် ဒီအတွေ့အကြုံ ဒီ general knowledge အသိဉာဏ်တွေ မရှိဘူးဆိုရင်လည်းပဲ ငါးပါးသီလရဲ့ အကျိုးအပြစ်တွေ မသိနိုင်ဘူး။ နောက်ပြီးတော့ ဒီဒါန အူမတောင့်မှ သီလစောင့်နိုင်တယ်တဲ့။ ဒါကြောင့် ဒါနလုပ်နိုင်တဲ့ပုဂ္ဂိုလ်ကလည်း ဒါသီလမြဲတဲ့ပုဂ္ဂိုလ်ပါပဲ။ နောက် ပညာ ဒီငါးပါးသီလ အကျိုးအပြစ်ကို သိတဲ့ပုဂ္ဂိုလ်ဟာ ဒါပညာရှိတဲ့ပုဂ္ဂိုလ်၊ ပညာရတနာရှိတဲ့ပုဂ္ဂိုလ်ပါပဲ။ ဟိရိ ဩတ္တပ္ပ ဒီနှစ်ခုကတော့ လောကကိုစောင့်တဲ့ လောကတရား၊ သူမရှိ ငါးပါးသီလ လုံးဝကို မရှိနိုင်ပါဘူးတဲ့။ ဥပမာတစ်ခုကတော့ ငါးပါးသီလမရှိတဲ့ပုဂ္ဂိုလ်ဟာ ဒါ အဝတ်မပါတဲ့ပုဂ္ဂိုလ်လိုပဲတဲ့။ အဝတ်မပါတဲ့ပုဂ္ဂိုလ် ဘယ်ပဲသွားသွား မလှပဘူးတဲ့။ ဒါကြောင့် သီလရှိတဲ့ပုဂ္ဂိုလ်ဟာ ဒါလှလှပပ ဝတ်ဆင်ထားတဲ့ပုဂ္ဂိုလ်နဲ့ တူတယ်တဲ့။ ဒါကြောင့် သီလရှိတယ်ဆိုရင်တဲ့ ပိုက်ဆံ သီလရှိတယ်ဆိုရင်တဲ့ ပစ္စည်းဥစ္စာမရှိပေမဲ့ ဘဝကလှပတယ်တဲ့။ ဒီရှေ့မှာချထားတဲ့ ပန်းရဲ့အနံ့က ဒီအနီးနားတစ်ဝိုက်မှာပဲ လေဆောင်နိုင်သလောက်ပဲ သူကမွှေးတယ်တဲ့။ သီလရှိတဲ့ပုဂ္ဂိုလ်ရဲ့ အနံ့ကတော့ လူပြည် ဒီနတ်ပြည်အထိ ရောက်ပါတယ်တဲ့။ သီလရှိတဲ့ပုဂ္ဂိုလ်ဟာ ဒါ ဗြဟ္မစိုရ်တရားလည်းပဲ ကျင့်ရာရောက်ပါတယ်တဲ့နော်။ အဲ့ဒီမေတ္တာမပါဘဲနဲ့ ဘယ်လိုမှ ငါးပါးသီလ မကျင့်နိုင်ဘူး။ သူများကို မနှိပ်စက်ဘူး၊ သူများဥစ္စာ မခိုးဘူးဆိုတဲ့ဟာတွေ ဒါမေတ္တာအခြေခံတဲ့ တရားတွေပါတဲ့။ ဒါကြောင့် ဆရာတော်ဘုရား ငါးပါးသီလကို သူတော်ကောင်းဥစ္စာ ခုနှစ်ပါး၊ နောက်ပြီးတော့ ဗြဟ္မစိုရ်တရား လေးပါးနဲ့ ယှဉ်ပြီးတော့ ဟောသွားပါတယ်။ ဒီငါးပါးသီလ၊ သူတော်ကောင်းဥစ္စာ ခုနှစ်ပါး၊ ဗြဟ္မစိုရ်တရား လေးပါးရှိတယ်ဆိုရင် ကမ္ဘာအေးပြီတဲ့။ ကမ္ဘာအေးဆိုရင် ရန်ကုန် ကမ္ဘာအေးတစ်ခုတည်းကို ပြောတာမဟုတ်ဘူးတဲ့၊ တစ်ကမ္ဘာလုံးကို ပြောတာတဲ့နော်။ Not just ကမ္ဘာအေး world peace pagoda, not world peace, not just confined to Yangon, but to the whole world. ရန်ကုန်မှာရှိတဲ့ သမုဒိသစ္စာပဲတဲ့၊ ပညတ်သစ္စာပဲ။ နောက်ပြီးတော့ ဆရာတော်က မနေ့ည ဟောသွားတဲ့အတိုင်းပဲ ဒီဘိုငါးပါးလည်း ဘိုငါးပါး အရေးကြီးတဲ့အကြောင်းလည်း ပြောပါတယ်။ ဒီဗလငါးတန်၊ ဗလငါးတန်ရှိတဲ့အခါကျမှ ဒီပုဂ္ဂိုလ်ဟာ သဒ္ဓါနဲ့ပညာ balance ဖြစ်ရမယ်၊ ဝီရိယနဲ့သမာဓိ balance ဖြစ်ရမယ်။ အဲ့ဒီ balance လုပ်အောင် ဖြစ်အောင်လုပ်တဲ့ပုဂ္ဂိုလ်ကတော့ သတိပါ။ ဒါကြောင့် သတိအမြဲတမ်းရှိရမယ်။ ဒီဘိုငါးခုရှိတယ်၊ အင်အားငါးခုရှိတယ်ဆိုရင်တဲ့ အဲ့ဒီနှလုံးသားဟာ ပီတိတရား အမြဲတမ်းပွားများနိုင်တဲ့ပုဂ္ဂိုလ် ဖြစ်နိုင်တဲ့ပုဂ္ဂိုလ် ဖြစ်ပါတယ်တဲ့။ ပီတိ ပဿ ဘဝိဿာမိ ဒေဝာနံ အာဘဿရ ယထာ ဆိုတာ ဆရာတော်က ဂါထာတစ်ခု ရွတ်သွားတယ်။ ဟို နတ်တစ်ယောက်က လူယောင်ဆောင်ပြီးတော့ လာပြီးတော့ ဆွမ်းလောင်းတယ်။ ဘာကြောင့်တုံးဆိုတော့ သူက နတ်ပြည်မှာ ကုသိုလ်လုပ်ခွင့်မရလို့ အဲဒါကြောင့် လူပြည်ကိုလာပြီးတော့ ဟိုက ဆွမ်းလောင်းတာပေါ့နော်၊ လူယောင်ဆောင်ပြီးတော့ ဆွမ်းလောင်းတာ။ မြတ်စွာဘုရားက သူ့ကိုတွေ့တဲ့အခါကျတော့ ဘာလို့ ဒီလိုလုပ်တာတုံးဆိုတော့ အော် ဟို နတ်ပြည်မှာ ကုသိုလ်လုပ်ဖို့ အခွင့်အလမ်းမရလို့တဲ့။ ဒါကြောင့် ဒီကုသိုလ်လုပ်တဲ့ပုဂ္ဂိုလ်ဟာမှ ပီတိဖြစ်နိုင်တာ၊ အဲ့ဒါကို ဓမ္မပီတိလို့ ခေါ်တယ်တဲ့။ ဒါပေမဲ့ ဒီဓမ္မပီတိဆိုတော့ ဒါနသီလလုပ်ရုံနဲ့ ရတဲ့ပီတိမဟုတ်ဘူး။ သတိပဋ္ဌာန်လေးပါးလုပ်မှ ရနိုင်တဲ့ ဓမ္မပီတိဖြစ်တဲ့အကြောင်း ဆရာတော်က အမိန့်ရှိပါတယ်။ ဒီဝိပဿနာတရား သတိပဋ္ဌာန်တရားလေးပါး ပွားများနေတဲ့အချိန်မှာ မဂ်ผลနိဗ္ဗာန် မရသေးတာတောင်မှ လောဘ ဒေါသ မောဟတွေ ဒီတခိတ္တတခဏ ချုပ်သွားတဲ့အခါ အဲ့ဒါ ခဏိကနိဗ္ဗာန်၊ အဲ့ဒီအချိန်မှာလည်းပဲ အမှန်မှန်ချမ်းသာတဲ့ ဓမ္မပီတိအရသာ ခံစားနိုင်ပါတယ်တဲ့။ အဲ့ဒီလိုမဟုတ်ဘူးဆိုရင် နေ့စဉ်ဘဝမှာရှိတဲ့အရာတွေ အဲ့ဒါတွေကို ဒါငါ့ဟာပဲဆိုပြီးတော့ personalize လုပ်ပြီးတော့ ငါမှငါ အဲ့လို လောဘ ဒေါသ မောဟ မာနတွေဖြစ်ပြီးတော့ အတ္တဒိဋ္ဌိ သက္ကာယဒိဋ္ဌိတွေ ဖြစ်နေတတ်ပါတယ်။ အတ္တဒိဋ္ဌိကြီးရင် ဒုက္ခကြီးတယ်တဲ့။ ပြောတာပြီးပြီလား။ စိတ္တာနုပဿနာကို ဆရာတော်က နည်းနည်းလေး အကျယ်ချဲ့ပါတယ်။ အဲ့ထဲမှာ စိတ်ကို စိတ်ထဲမှာ ဘာတွေဖြစ်နေတယ်ဆိုတာ၊ စိတ်က စိတ်ညစ်နေသလား၊ စိတ်ပျော်ရွှင်နေသလား၊ လောဘဖြစ်နေလား၊ ဒေါသဖြစ်နေ၊ အဲ့ဒါတွေလည်း သိတယ်။ ဒီလောဘဒေါသတွေ ချုပ်နေတဲ့ သုညတ၊ အဲ့ဒီအချိန်ကိုလည်း သိတယ်။ ရုပ်နာမ်တွေ ဖြစ်ပျက်နေတဲ့ အနိစ္စလက္ခဏာ အဲ့ဒါကိုလည်း သိတယ်။ ဒုက္ခလက္ခဏာ အဲ့ဒါလည်း သိတယ်။ ဟို ငါတစ်ယောက်တည်း ဖြစ်တာ မဟုတ်ပါလား။ ဒါ အများနဲ့ဆိုင်တဲ့ ကိစ္စပါလား။ အဲ့ဒီ အနတ္တလက္ခဏာလည်းပဲ သိတယ်တဲ့။ လက္ခဏာသုံးပါး ခန္ဓာကိုယ်မှာ မြင်နိုင်တဲ့ဟာ ဒါ စိတ္တာနုပဿနာကနေ လာတဲ့အကြောင်း ဆရာတော်ဘုရားက အမိန့်ရှိပါတယ်။ အသိဉာဏ်ရှိရင် သင်္ခါရမရှိဘူးတဲ့။ သံသရာမရှိဘူး။ အသိဉာဏ်မရှိရင် သံသရာရှိတယ်တဲ့။ အသိဉာဏ်ရှိရင် သံသရာတိုတယ်တဲ့။ အသိဉာဏ်မရှိဘူးဆိုရင် သံသရာရှည်တယ်တဲ့။ ဟို ဆရာတော်ဘုရားတစ်ပါး ရေးထားတဲ့ လင်္ကာလေးရှိတယ်။ မသိရင် တစ်ပတ်ပတ်၊ သိရင် အဆုံးသတ်ဆိုတာ။ မသိရင် အသိဉာဏ်မရှိရင် တစ်ပတ်ပတ်၊ သံသရာနောက် တစ်ပတ်ပတ်လိုက်ဦး၊ ဒေါသသံသရာ တစ်ပတ်ပတ်လိုက်ဦး၊ သိရင် အဆုံးသတ်။ အသိဉာဏ်ရှိတဲ့အခါမှာတော့ သိရင် စိတ်ချမ်းသာတယ်၊ မသိရင် စိတ်ထဲမှာ ရန်သူတွေနဲ့ ပြည့်နေတယ်။ ဟုတ်ကဲ့။ အခု ဟို အာရုံ 6 ပါး၊ အာရုံ 6 ပါးရဲ့ အဖြစ်ကို ဆရာတော်က အမိန့်ရှိတယ်။ မြတ်စွာဘုရားကတဲ့ သဗ္ဗညုတဉာဏ်တော်ရှင် ဆရာဆိုပြီးတော့ ပြောတဲ့အချိန်မှာ ဟုတ်ကဲ့ ဟုတ်ကဲ့။ မြတ်စွာဘုရား အကုန်လုံးသိတဲ့အခါကျတော့ ဒီ လူရဲ့သဏ္ဍာန်မှာ six senses အာရုံ 6 ပါးရှိတယ်။ မျက်စိရယ်၊ လျှာရယ်၊ နှာခေါင်းရယ်၊ မျက်စိရယ်၊ နှာရယ်၊ eyes, ears, nose, tongue, body and mind, six senses นะ။ အဲ့ဒီ 6 ခုထဲမှာ မျက်စိက မြွေနဲ့တူတယ်တဲ့။ နားက crocodile ဟိုနေ မိကျောင်းနဲ့တူတယ်တဲ့။ နောက် နှာခေါင်းက ငှက်နဲ့တူတယ်တဲ့။ လျှာက အိမ်မှာမွေးထားတဲ့ တိရစ္ဆာန်နဲ့တူတယ်တဲ့။ ခန္ဓာကိုယ်က ကုလားထိုင်ရဆိုတော့ နောက်တစ်နာရီပဲ။ အဲ့ဒါ ခန္ဓာကိုယ်ကတော့တဲ့ မြေခွေးနဲ့တူတယ်တဲ့။ စိတ်ကတော့ မျောက်နဲ့တူတယ်တဲ့။ ဘယ်လိုတူတာတုံးဆိုတော့ ဟို မြွေက တည့်တည့်မသွားဘူး။ ဒီတိုင်းပဲတဲ့။ မျက်စိကလည်း တည့်တည့်မကြည့်ဘူးတဲ့။ တည့်တည့်မကြည့်တဲ့အတွက်ကြောင့်မလို့ ဒုက္ခရောက်တာတဲ့နော်။ တည့်တည့်ကြည့်တယ်။ ကောင်းတာကို ကုသိုလ်မှန်းသိတယ်။ မကောင်းတာကို အကုသိုလ်မှန်းသိတယ်ဆိုရင် ဒီမျက်စိက ဒုက္ခမဖြစ်တော့ဘူးတဲ့။ ဒါကြောင့် မြွေနဲ့တူတဲ့မျက်စိဆိုရင် ဒုက္ခဖြစ်တယ်။ နောက်ပြီးတော့ ဟို နားက မိကျောင်းနဲ့တူတယ်တဲ့။ မိကျောင်းက သူမကြားချင်တဲ့အသံတွေ မကြားအောင် ရေငုပ်နေလိုက်တယ်။ အဲ့ဒီလိုလုပ်တယ်ဆိုရင်တဲ့ ဒီပုဂ္ဂိုလ်ဟာ စိတ်ထဲမှာ ဒေါသတွေရှိတယ်၊ လောဘတွေရှိတယ်။ အဲ့ဒါကြောင့် သူများမြှောက်ရင် ကြောက်၊ သူများမြှောက်ရင် ကြောက်တယ်။ သူများမြှောက်ရင် ကြိုက်တယ်။ သူများကဲတဲ့ခါကျတော့ စိတ်ဆိုးတယ်။ အဲ့ဒီလို ဟို သူများပြောတဲ့နောက်ကို လိုက်ပြီးတော့ တုံ့ပြန်ပြီး လိုက်ပြီးတော့ ကနေတာ မိကျောင်း။ အဲ့ဒီလိုဆိုရင်တဲ့ ဒါ ဒုက္ခရောက်မယ်တဲ့။ နောက်ပြီးတော့ ဟို နှာခေါင်းက ငှက်နဲ့တူတယ်တဲ့။ ငှက်ကလည်းပဲ သူက ဒီအောက်ကနေ မပျံဘူး၊ အမြင့်ကနေ ပျံတယ်၊ ကောင်းကင်ပေါ်ကနေ ပျံတယ်။ အဲဒါကြောင့် သူကလည်းပဲ ဒီလို မကောင်းတဲ့ဟာတွေ မကြိုက်ဘူး၊ ကောင်းတဲ့ဟာတွေပဲ ကြိုက်တယ်တဲ့။ အဲ့ဒါ ကောင်းတာ မကောင်းတာကို အကုန်လုံးကို လိုက်ပြီးတော့ သိနေတဲ့တရား သူ့မှာ မရှိဘူး။ သူက ဟို ကောင်းတဲ့နောက်ကို လိုက်ပြီးတော့ မကောင်းတဲ့အရာတွေကို အမြဲတမ်း ထွက်ပြေးနေတဲ့ ငှက်ပါတဲ့။ နောက်ပြီးတော့ လျှာက အိမ်မွေးတိရစ္ဆာန်၊ အိမ်မွေး pet, your pet dog ခွေးနဲ့တူတယ်၊ အိမ်မွေးခွေးနဲ့တူတယ်တဲ့။ ဘာကြောင့် အဲ့လို တူတာတုန်းဆိုတော့ သူ အမြဲတမ်း စားနေတာတဲ့။ တစ်ခုပြီးတစ်ခု စားနေတာ။ ဒါကြောင့် ဒီလျှာကလည်းပဲ တစ်ခုစားလိုက် တစ်ခုစားလိုက် အမြဲတမ်း မီးဖိုချောင်ထဲမှာတဲ့။ ဒီလျှာထဲမှာ အဲ့တော့ ဆရာတော်က မိန့်ရှိတယ်၊ သုသာန် လိုက်ရှာမယ်၊ တခြား လိုက်မရှာနဲ့တဲ့။ ဒီလျှာကို ကြည့်တဲ့။ ဒီလျှာထဲမှာတဲ့ ဝက်တွေလည်း အများကြီး သေတယ်၊ ငှက်တွေလည်း အများကြီး သေတယ်၊ နွားတွေလည်း အများကြီး သေတယ်။ အမှန်တော့တဲ့ အပြင်မှာရှိတဲ့ သုသာန် ဒီလောက် ကြောက်စရာ မကောင်းဘူး။ ဒီလျှာက ပိုပြီးတော့ ကြောက်စရာ ကောင်းတယ်။ ဘာဖြစ်လို့ဆိုတော့ ဒီလျှာက တကယ့် အကြီးဆုံး သုသာန်တဲ့။ အသားကြိုက်တဲ့လူကို ဆရာတော် အပြစ်မပြောပါဘူးတဲ့။ သက်သက်လွတ် စားနိုင်တော့ ကောင်းပါတယ်တဲ့။ သက်သက်လွတ် စားရင် ကျန်းမာရေးလည်း ကောင်းတယ်တဲ့။ ဒါကတော့ ဆရာတော်က နည်းနည်း promotion လုပ်ပေးတယ်။ နောက်ပြီးတော့ ခန္ဓာကိုယ်က ဟို fox ဒီ မြေခွေးနဲ့ တူတယ်။ ဘာဖြစ်လို့ တူတော့ သူက နားချင်တယ်၊ အေးဆေးနေချင်တယ်၊ နောက်ပြီးတော့ ပုန်းနေတတ်တယ်တဲ့။ ပုန်းနေတတ်တယ်။ အဲ့ဒီ မြေခွေးရဲ့ လက္ခဏာနဲ့ တူတယ်။ စိတ်ကတော့ မျောက်နဲ့ တူတယ်တဲ့။ ဒီမှာ တရားထိုင်ဖို့ ရောက်လာ၊ ဒီမှာ ထိုင်နေတယ်။ စိတ်က နေပြည်တော် ရောက်လိုက်၊ ရန်ကုန် ရောက်လိုက်၊ အဲ့လို ဖြစ်နေတတ်တယ်တဲ့။ ခန္ဓာကိုယ်က ဒီမှာရှိမယ်၊ စိတ်က တခြားကို ရောက်နေတတ်တယ်၊ ဟိုခုံနဲ့ ဒီကျန်။ စိတ္တံ သန္တံ သုခာဝဟံ၊ ဓမ္မပဒထဲမှာ ပါတဲ့အတိုင်း ဒီစိတ်ကို ဆုံးမနိုင်တဲ့ ပုဂ္ဂိုလ်ကမှ ဒါ စိတ်ချမ်းသာတယ်။ စိတ္တံ ကုတ္တံ သုခာဝဟံ၊ စိတ်ကို ထိန်းနိုင်တဲ့ ပုဂ္ဂိုလ်ကမှ စိတ်ချမ်းသာတာ၊ စိတ်ချမ်းသာမှု ရတယ်။ နောက်ပြီးတော့ ဟို စိတ်ကို မြတ်စွာဘုရား ဒီ မျောက်ကိုလေ၊ မျောက်ဒုက္ခရောက်ပုံ ဆရာတော် ဘာမိန့်ရှိတာတုန်းဆိုတော့ ဘာဥပမာပေးတာ။ မျောက်ကတဲ့ ပထမဆုံးတော့ သူက ဟိုခုန်ဒီခုန်နဲ့ဆိုတော့ သူ့ရဲ့ ခြေထောက် ကော်သွားပြီးတော့ နင်းမိတယ်။ ဟို elephant glue ပေါ့နော်၊ elephant gum ပေါ့၊ သွားပြီး နင်းမိတယ်။ အဲ့ဒါ ဟို နုတ်လို့ မရတော့ဘူး။ နောက်တစ်ခါကျတော့ နောက်လက်တစ်ဖက်၊ နောက်တစ်ခါ နောက်လက်တစ်ဖက်၊ နောက်တစ်ခါ အဲ့လို ဟို ဖင်က သွားပြီးတော့ အဲ့ဒီ ဟို glue နဲ့ သွားပြီးတော့ ကပ်မိပြန်ရော။ အဲ့လို ကပ်မိခံတဲ့အခါကျတော့ သူက ဘယ်လိုမှ ရုန်းထွက်လို့ မရတော့ဘူး။ ဒီတိုင်းမှာပဲတဲ့နော်၊ လက်နှစ်ဖက်ရယ်၊ ခြေနှစ်ဖက်ရယ်၊ နောက် ဖင်ရယ် ထိုင်ပြီးတော့ အကုန်လုံး ကပ်နေတဲ့ ပုဂ္ဂိုလ်ဟာ ဒီ ကာမဂုဏ် ငါးပါးမှာ ဟို ကပ်မိနေတဲ့ ပုဂ္ဂိုလ်နဲ့ အတူတူပဲတဲ့။ ပထမဆုံးတော့ တစ်ခါ မျက်စိ၊ မျက်စိက သွားပြီးတော့ addiction ဖြစ်တယ်။ နောက်တစ်ခါ နား၊ မကြားရင် မနေနိုင်ဘူး၊ မကောင်းတာတောင်မှ နားထဲကနေ မထုတ်နိုင်ဘူး။ အဲ့ဒီလိုဟာတွေ။ အဲ့ဒါကြောင့် အဲ့ဒီလို ဟို ဒီ အာရုံ ငါးပါးမှာ သွားပြီးတော့ စွဲနေတဲ့ ပုဂ္ဂိုလ်ဟာတဲ့ ဒါ ဒုက္ခရောက်တယ်။ အဲ့ဒါတွေကို စွန့်နိုင်တဲ့ ပုဂ္ဂိုလ်ကျမှတဲ့။ နောက်ပြီးတော့ ဒီ မျောက်က သူ့ရဲ့ လက်တွေ ခြေထောက်တွေ သွားပြီးတော့ ကပ်တယ်ဆိုတော့ နောက်ဥပမာတစ်ခုက ဘာနဲ့တူတုန်းဆိုတော့ လူတွေဟာတဲ့ ဇာတိသဘောရှိတဲ့ ဒီခန္ဓာကို သွားပြီးတော့ စွဲကပ်နေတယ်။ ဗျာဒိသဘောရှိတဲ့ ဒီခန္ဓာကို သွားပြီးတော့ အရမ်းချစ်ခင်နေတယ်။ ဇရာသဘောရှိတဲ့ ဒီခန္ဓာကို အရမ်းတပ်မက်နေတယ်။ မရဏသဘော အမြဲတမ်းသေနိုင်တဲ့ ဒီခန္ဓာကို သွားပြီးတော့ တွယ်ဖက်နေတယ်။ အရမ်းတပ်မက်နေတယ်ပေါ့။ အဲ့ဒါ မျောက်လိုပဲတဲ့၊ မျောက်စိတ်ရှိလို့တဲ့။ ဒါကြောင့် အပ္ပမာဒေါ အမတံ ပဲ ဆရာတော်က အလကားရတာ ယူမလား မေးတယ်။ အဲ့ဒါကတော့ ဟို ဆံပင်ဖြူတာ အလကားရတယ်တဲ့။ အသက်ကြီးတာ မျှော်လင့်ဖို့မလိုဘူးတဲ့၊ ဝယ်ဖို့လည်းမလို၊ အလကားလာ အလကားရတယ်တဲ့။ နောက်ပြီးတော့ သေတာ ကြောက်စရာ၊ အဲ့ဒါလည်း အလကားရတယ်။ ဒါပေမဲ့ ဒီစိတ်ကို ဖြူစင်အောင်ထားပြီးတော့ စိတ်ကောင်းစေတနာကောင်းနေတယ်ဆိုရင်တော့ အဲ့ဒီပုဂ္ဂိုလ် မသေနိုင်ဘူးတဲ့။ ခန္ဓာကိုယ်က ဒုက္ခပေမဲ့ စိတ်ဒုက္ခမဖြစ်အောင် နေဖို့ နေတတ်ဖို့အတွက် ဆရာတော်က နောက်ထပ် ဗောဓိပက္ခယတရား 37 ပါးကို ဟောသွားပါတယ်။ အကျဉ်းပေါ့နော်။ 2 ပတ် ရောက်ခါ မပြီးသေးဘူး၊ ဥပမာ အများကြီး ကျန်သေးတယ်။ အခု parrot က ဗမာလို ဘယ်လိုခေါ်တုံး။ ကြက်တူရွေး။ ကြက်တူရွေးနှစ်ကောင်။ ပုံပြင်ပြောပြမှာ ဆရာတော်က။ ကြက်တူရွေးနှစ်ကောင်တဲ့။ ကြက်တူရွေး အဲ့ဒါ ဟို ကြက်တူရွေးနှစ်ကောင် ပေါက်လာတယ်ပေါ့နော်။ ကြက်တူရွေးပေါက်စနှစ်ကောင်။ တစ်နေ့ကျတော့ အဖေနဲ့အမေက အဝေးကိုသွားပြီးတော့ အစာရှာနေတဲ့အချိန်မှာ လေတိုက်လို့ အဲ့ဒီပေါက်စလေးနှစ်ကောင် တခြားဆီ လွင့်သွားတယ်တဲ့။ တစ်ကောင်က မုဆိုးဆီ ရောက်သွားတယ်။ တစ်ကောင်က ရသေ့ဆီ ရောက်သွားတယ်။ ရသေ့ဆီ ရောက်သွားတဲ့ တစ်ကောင်ကတော့ မေတ္တာကရုဏာအကြောင်းတွေ နေ့တိုင်းကြားရတော့ မေတ္တာကရုဏာစိတ်တွေဖြစ်။ အဲ့ဒီ လူမိုက်ဆီ ရောက်သွားတဲ့ ကြက်တူရွေးလေးကတော့ လူမိုက်စကား သတ်မယ်၊ ဖြတ်မယ်၊ ခိုးမယ်၊ အဲ့ဒါတွေပဲ နေ့တိုင်းကြားတဲ့အခါကျတော့တဲ့ တစ်နေ့ကျတော့ ပါရာဏသီဘုရင်မင်းကြီးက တောထွက်တဲ့အချိန်မှာ အဲ့ဒီကြက်တူရွေးတစ်ကောင်က သူ့ကိုတွေ့တဲ့အခါကျတော့ ဟာ တိုက်မယ်၊ ဖြတ်မယ်၊ သတ်မယ်၊ ဖြတ်မယ်၊ နောက်ပြီးတော့ ဓားပြတိုက်မယ်၊ အဲ့ဒီလိုပဲ ပြောနေတဲ့အခါကျတော့ ဘုရင်က အဲ့ကြက်တူရွေးလေးကို ကြောက်ပြီးတော့ ထွက်ပြေးတာ။ ထွက်ပြေးတဲ့အခါကျတော့ နောက်တစ်ခါ နောက်ကြက်တူရွေးလေးတစ်ခု နောက်တစ်ကောင် သွားပြီးတော့ တွေ့တဲ့အခါကျတော့ အဲ့ကြက်တူရွေးလေးက မကြောက်နဲ့၊ မေတ္တာတရားဆိုတာရှိတယ်၊ compassion ကရုဏာဆိုတာရှိတယ်၊ အဲ့လိုပြောက ဘုရင်က ချက်ချင်းစိတ် reassure ဖြစ်သွားတယ်၊ စိတ်ချမ်းသာသွားတယ်။ ဒါပေမဲ့ တစ်ချိန်တည်းမှာပဲ သူက confuse ဖြစ်သွားတယ်တဲ့။ အဲ့ဒါနဲ့ ရသေ့ကြီးကို သွားမေးတယ်။ ဘာဖြစ်လို့ ဒီလိုဖြစ်တာတုံးဆိုတော့ ဩ ဒါ မိတ်ဆွေကွာလို့ပါတဲ့၊ အပေါင်းအသင်းကွာလို့နော်။ ဒီလိုပဲတဲ့ အပေါင်းအသင်း အကောင်း ဒီအမွန်မြတ်ဆုံး အပေါင်းအသင်းကတော့ ဗုဒ္ဓမြတ်စွာဘုရားပေါ့တဲ့။ ဒီနေ့စဉ်ဘဝမှာလည်းပဲ ဒီအပေါင်းအသင်းကောင်းတွေ တန်ဖိုးထားဖို့အတွက် ဆရာတော်က မိန့်ရှိပါတယ်။ နောက်ပြီးတော့ ရွှေဈေးကွက်ပုံပြင်။ ရွှေဈေးကွက် တိုတိုလေးပြောပါတဲ့။ ဘာသာပြန်ပိုရှည်နေလို့။ ရာဇဂြိုဟ်ပြည်မှာတဲ့ တစ်နေ့ကျတော့ မြတ်စွာဘုရား ဆွမ်းခံသွားတဲ့အချိန်မှာ ရွှေဈေးကွက်တစ်ကောင်က မြတ်စွာဘုရားကို မြင်လည်းပဲ ခေါင်းလေးညှိတ်ပြီးတော့ ကန်တော့တယ်။ မြတ်စွာဘုရား ဆွမ်းခံအပြန်မှာလည်းပဲ အဲ့လိုကန်တော့တယ်တဲ့။ မြတ်စွာဘုရား ပြုံးတဲ့အခါကျတော့ ရှင်အာနန္ဒာက မေးတယ်၊ ဘာဖြစ်လို့ ပြုံးတာတုံးဆိုတော့ ဒီလိုပဲတဲ့၊ ဒီဇီးကွက်လေးက တချို့လူတွေထက် ပိုပြီးတော့ တော်တယ်ပေါ့။ ငါ မြို့ထဲကို ဆွမ်းခံသွားတော့ တချို့လူတွေက အသိဉာဏ်နဲ့ ဆွမ်းလောင်းတယ်။ တချို့ကတော့ လမ်းဖယ်ပေးတယ်။ တချို့ကတော့ လမ်းတောင် ဖယ်မပေးဘူး။ တချို့ကတော့ မချေမငံစကားတောင် ပြောတယ်ပေါ့။ ဒါကြောင့် တချို့လူတွေဟာ ဒီရွှေဇီးကွက်လောက်တောင် အသိဉာဏ်မရှိဘူးဆိုပြီးတော့ မြတ်စွာဘုရားက အမိန့်ရှိတယ်တဲ့။ ဒီပုံပြင်ထဲမှာပဲ နောက်ပေါ်လာတဲ့ ပုံပြင်တစ်ခုက ဒီအပေါင်းအသင်း အတ္တယော နဿ ဘာလံ အရေးကြီးတဲ့အကြောင်းပါပဲ။ ဒါလည်းပဲ ဒီဖက်ဆိုပါတော့ ဖက်က သူ သစ်ပင်ပေါ်မှာ ရှိနေတဲ့အချိန်မှာ အပင်ပေါ်မှာ ရှိနေတဲ့အချိန်မှာ သူ အနံ့မရှိဘူး။ ဒါပေမဲ့ သူ့ကို မွှေးတဲ့ပန်းကို သွားပြီးတော့ ထုတ်လိုက်တယ်ဆိုရင် အဲ့ဒီသစ်ပင်ကလည်းပဲ အဲ့ဒီသစ်ဖက်က သစ်ရွက်ကလည်းပဲ ဖက်ရွက်ကလည်းပဲ သူက မွှေးတဲ့အနံ့ ရသွားတယ်တဲ့။ အဲ့ဒီပန်းမရှိတော့တာတောင်မှ သူက ဆက်ပြီးတော့ မွှေးနေတယ်။ အမတန်မှ နံတဲ့ ငပုပ်ခြောက်ကို သွားပြီးတော့ ထုတ်ရတဲ့ ဘာတုံး ဖက်ကတော့တဲ့ အဲ့ဒီငပုပ်ခြောက် မရှိတော့တာတောင်မှ နံတဲ့အနံ့က ရှိနေသေးတယ်တဲ့။ ဒါကြောင့် သူငယ်ချင်းကောင်းဆိုတာ သူငယ်ချင်းက မရှိသေးပေမဲ့ သူ့ရဲ့ကောင်းတဲ့ quality တွေ ကိုယ့်ဆီမှာ ကျန်နေတယ်။ မကောင်းတဲ့လူနဲ့ ပေါင်းတဲ့အချိန်မှာ အဲ့မကောင်းတဲ့လူနဲ့ ကိုယ်က ပြတ်ပြီးတာတောင်မှ သူ့ရဲ့မကောင်းတဲ့အကျင့်က ကိုယ့်ဆီမှာ ကျန်နေတတ်သေးတဲ့အကြောင်း ဆရာတော်က ကရုဏာနဲ့ မိန့်ရှိပါတယ်။ နောက်ပြီးတော့ အသိဉာဏ်လည်းရှိ၊ နောက် ကြိုးစားလည်း လက်တွေ့လည်း လုပ်သင့်တဲ့အကြောင်း ဆရာတော်က ဥပမာနဲ့ ဘာပြောဆိုတော့ တချို့ရေတွင်းတွေမှာ ရေရှိတယ်။ ခတ်တဲ့မှုန့်မရှိဘူး။ ခွက်မရှိဘူး။ ခွက်မရှိ။ တချို့ကျတော့ ခတ်တဲ့ခွက်ရှိတယ်၊ ရေမရှိဘူးတဲ့။ အဲ့ဒီရေက ဘာနဲ့တူတုံးဆို မိမိသဏ္ဍာန်မှာ ရှိနေတဲ့ ပစ္စည်းဥစ္စာနဲ့ တူတယ်တဲ့။ အဲ့ဒီခွက်က စေတနာနဲ့ တူတယ်တဲ့။ တချို့ကျတော့ နှစ်ခုစလုံးမရှိ၊ တချို့ကျတော့ နှစ်ခုစလုံးရှိတယ်။ မြတ်စွာဘုရား ဟောထားတဲ့အတိုင်းပဲ ဟို ကြွက်နဲ့တူတယ်။ တချို့က တွင်းတူးပြီးတော့ မနေဘူး၊ တချို့က နေပြီးတော့ တွင်းမတူး၊ အဲ့ဒီလိုပေါ့နော်။ နောက်တစ်ခုက အလင်းကနေ မှောင်လာတဲ့ပုဂ္ဂိုလ်၊ မွေးလာတာကတော့ လူ၊ နောက်ပြီးတော့ ပစ္စည်းဥစ္စာလည်းရှိတယ်။ ဒါပေမဲ့ အခုလက်ရှိဘဝမှာ ဘာမှကောင်းတာတွေ သိပ်မရှိဘူးဆိုတော့ အလင်းကနေပြီးတော့ မှောင်သွားတဲ့ပုဂ္ဂိုလ်တွေပေါ့။ တချို့ကျတော့ ဘာမှသိပ်ပါမလာပေမဲ့ အခုအရမ်းကြိုးစားတဲ့အခါကျတော့ ကုသိုလ်တွေဘာတွေရလာပြီးတော့ အမှောင်ကနေ အလင်းကို ရောက်သွားတဲ့ပုဂ္ဂိုလ်၊ တချို့ကျတော့ အလင်းကနေ အလင်းကို ရောက်သွားတယ်၊ တချို့ အမှောင်ကနေ အမှောင်ရောက်သွားတယ်။ မြတ်စွာဘုရားက အဲ့ဇီးကွက်ကို ဘယ်လိုအဆုံးသတ်တုန်းဆိုတော့ ဒီဇီးကွက်ဟာတဲ့ အာနန္ဒာ၊ တစ်နေ့ကျရင်တဲ့ သောမနဿပစ္စေကဗုဒ္ဓဆို ပစ္စေကဗုဒ္ဓ ဖြစ်မှာတဲ့နော်။ ဘာလို့ဆိုတော့ ဒီ ဝါရောက်ခ မြတ်စွာဘုရားကို တွေ့တဲ့အခါမှာ အဲ့ဒီလို သူပီတိဖြစ်တဲ့အခါ သူက သောမနဿပစ္စေကဗုဒ္ဓဆို ဖြစ်မယ်တဲ့။ သူက ပစ္စည်းဥစ္စာလည်းနဲ့လည်းပဲ ပြည့်စုံတယ်။ ဒါကြောင့် မြန်မာလူမျိုးတွေက ရွှေဇီးကွက်ကို အလေးထားကိုးကွယ်ကြတာတဲ့။ ဆရာတော်အမိန့်ရှိတယ်။ ဘယ်လူမျိုးမှာမှ မရှိဘူးတဲ့။ မဟာမြတ်မုနိဘုရားမှာ ဝယ်နိုင်တယ်တဲ့ ဆရာတော်က။ လာရောက်ခ ဒီသီလစောင့်သင့်တာ သီလမဟုတ်ဘူး၊ ဒီ ဣန္ဒြေစောင့်သင့်တဲ့အကြောင်းလေ၊ six senses မစောင့်ဘူးဆိုရင် ဒုက္ခရောက်တယ်တဲ့၊ သေနိုင်တယ်ပေါ့။ ဘာနဲ့တူတုန်းဆိုတော့ တောင်နဲ့ ဝါဆန်က လိပ်ဟာတဲ့ သူ့ကို ခွေးကလာပြီးတော့ ကိုက်မယ်ဆိုတဲ့အခါကျတော့ သူက အထဲကို ဝပ်နေလိုက်တယ်။ အပြင်ထွက်မလာဘူး။ သူ့ကိုယ်သူ protect လုပ်တယ်ပေါ့။ ဒီတိုင်းပါပဲ၊ ကိုယ့်ရဲ့မျက်စိကို protect လုပ်ရမယ်၊ နား protect လုပ်ရမယ်။ အဲ့လိုမဟုတ်ဘဲနဲ့ အပြင်မှာပဲနေ ကိုယ့်ကိုယ် protect မလုပ်ဘူးဆိုရင်တဲ့ ခွေးကိုက်ခံရမယ်ပေါ့။ ခွေးဆိုတဲ့ တဏှာအကိုက်ခံရမယ်၊ လောဘ ဒေါသ မောဟ အကိုက်ခံရမယ်ပေါ့။ ဒါကြောင့် ဆရာတော်က သတိနဲ့နေဖို့အတွက်နဲ့ อังกฤษอินค่ะเนี่ย คำของ I just like to summarize in English in a very, now free translation. And Sayadaw wants to know if you're nodding. Yeah. Sayadaw say, you know, don't worry about going to bed because, you know, you can sleep and you have been sleeping every day. So tonight, you know, this evening, just give him 2 more hours. Sayadaw is here partly by coincidence, partly maybe due to good karma. Sayadaw is here, you know, on the auspicious occasion that Singapore celebrates its 50th birthday. So Sayadaw wishes to invoke the blessing of the Buddha, the Dhamma, the Sangha, the Triple Gem on His Excellency the President and His Excellency the Prime Minister and all the Singaporean for happiness, for good health. Sayadaw said, the training of the mind is very important, and the training of the mind is measure. The training of the mind is first measure, you know, the way we respect our parents, our teacher, and the elders, and the religious leaders. And in terms of parents, the two parents, they are like the two Buddhas or maybe two gods, okay, at home. If you don't worship these two gods, no matter which god you worship, okay, you won't be blessed. That is why It's very crucial that you look after your parents and the elders and your teacher. And among the teacher, of course, as a Buddhist monk, Sayadaw think, you know, the Buddha is his greatest teacher. And among the Buddhists, the Buddha's message, the five precepts. The five precepts is very important because they are about moral consciousness, about the ethical conscience, such as non-violence, to respect for the community, respect for family, and refrain from intoxication like that. If you have this, you will have all kinds of spiritual treasure. Those seven spiritual treasures are namely confidence, moral precepts, general knowledge, generosity, wisdom, and moral conscience. If you have these things, they are considered to be spiritual treasure, seven treasures. And those seven treasures, they are very important. Without them, there can be no world peace. Without moral and ethical foundation of the society, it's not possible for a community to feel joyous, to feel safe and joyous, what we call piti. When the community is not at peace, it's not joyous, it's not possible for an individual to feel joyous and peaceful either. That is why the Most Venerable says, we should practice mindfulness, we should train our mind, so that we can appreciate the value of the five precepts. Then another important thing is the importance of meditation. If there is no meditation, we will personalize every time we feel hurt, everything that we have, good or bad, we will personalize it. But as soon as we start personalizing something, နည်းနည်းလေး နည်းနည်းလေး ငြိမ်ငြိမ်လေး နေပေးပါ။ If you can be, yeah, silent a little bit, just to be fair to the non-Burmese speaker who don't understand Burmese. Now, this is the time they will have the summary of Sayadaw's teaching, just to be fair to them a little bit. Thank you. The importance of mind training in terms of observing the five precepts, in terms of showing respect to the elders and to parents. Now, in terms of practicing meditation, today mindfulness is very popular in the West because mindfulness, you know, is very good for emotional health, for the health of our emotion. Without that, we are going to personalize everything. Everything. If we personalize everything, we won't be able to connect with our neighbors. We won't be able to connect with our next community, with other people. That is why in Buddhist term, in Pali, personalization tendency is called atta ditthi or sakkaya ditthi. And this is at the root of all suffering, all problems. I just would like to summarize this with one simile that Sayadaw has given, how important that we are mindful of the six senses and their behavior. The eyes, they behave like snakes. Snakes never walk straight. In the same way, usually people's eye, you know, they don't see things in a very straight manner. Good thing, they say, is not good. Okay, something bad, they think, "Ah, this may be good." So they don't see things in a very straightforward manner. That is why eye, they can create problems. Ears, they are like crocodiles. A croc, okay, doesn't want to hear anything that doesn't please its ears. That is why it would go down in the, it would, you know, stay underwater so that it doesn't hear anything People gossip about him. It is like the ears are not going to know the truth because they don't want to listen to the painful and the inconvenient truth. And in terms of nose, the nose is like a bird. A bird is also, you know, flying very high, and he doesn't see what is on the ground. In the same way, our nose also just, you know, chases something pleasant and doesn't want to know, doesn't want to have anything unpleasant. That is why nose doesn't have the whole reality of the world. And our tongue is like the biggest cemetery. Sayadaw say this because many fishes die in our tongue, many cows, many pigs, you know, they die because of our tongue. The tongue is very crazy with taste, many tastes, and it's never satisfying. So don't be afraid of the cemetery that you can see with your eyes outside. Actually, you should be afraid of the cemetery that is part of the tongue. So it's important to use mindfulness to rein in your tongue. Then the body is like a fox. A fox like to be quiet. It doesn't want to be very active, and it want to hide like that. So if you listen just to the body, the body wouldn't want to do anything. It's not motivated to do anything good. And the mind is like monkey, jumping here and there. When you are sitting here, your mind would be all over the places, scattering around. Okay. And another thing is, the monkey, you know, because it's jumping all over the places, it got itself into trouble by placing, okay, its feet on the elephant glue, and it got stuck, and another foot, and another one hand, another hand, and then, you know, it's bumped, so everything, you know, got stuck in the glue. It cannot move. In the same way, we have five senses. Okay, the eye got stuck in something pleasant, and, you know, you can't leave. The ears also got stuck in something pleasant, and you get attached to that. And the nose also cling to something, the tongue crazes for something, and the body is also longing for something. You can see it's like the monkey that cannot leave the place, the mind cannot move freely. That is why this is the importance of training the mind, and this, that the teaching of the Buddha offers. And this is the most venerable Maipong Sayadaw is present to all of you and to all people in Singapore and to the Singapore as a country for on its 50th birthday anniversary. So the Sayadaw wishes to invoke the blessing on all of you. May you be well and happy. May you live long. May you be successful in your life. Sadhu. Sadhu. Now another hour in Chinese. หนึ่ง สอง สาม 在最后，我以华文来为大家简短，用最短的时间来给大家介绍一下今天尊者所开示的一些内容。尊者所开示的内容是非常多，也非常的丰富，也非常的精彩。但是我像我这么一个肤浅的，而且对佛法的领悟又那么浅薄，所以真的无法一一的给大家解释。刚才尊者也带大家皈依佛、皈依法、皈依僧，这个是皈依三宝，还有受五戒等等，这些都做了。刚才尊者大概都提到了第一，佛法僧，还有五戒，还有 五戒个布无戒、不杀生、不偷盗、不邪淫、不妄语、不饮酒、吸毒等等这些。不喝酒。还有，尊者也提到了37道品的很，哦，不赌博。好，还有，尊者还提到了很多很多的精彩的内容，然后也用很生动、很精彩的一些故事，还有佛本生经的故事来比喻，来为佛法这种比喻很精彩。然后刚才也尊者还有我们的早库龙也解释了我们的六根：眼、耳、鼻、舌、身、意， อินทรีย์ตังหกเนาะ 眼、耳、鼻、舌、身、意，比喻成六种动物。还有其中我记得，一个故事是说，一个比喻是一个水井，有四口水井，有一口水井是满的，但是没有那个水瓢，打水的那个瓢。第二个水井是有水，但是没有那个瓢。第三是有那个瓢，但是没有那个水。第四是没有水也没有瓢。然后尊者比喻成有四种，有四类人。第一是有水井，满满的水，有瓢，就是说像我们有身份、有地位、有金钱、有名声，所有的物质、精神，所有的物质都饱满了。然后我们又有这个瓢，就代表我们的信心、我们的เจตนา，我们的这种信仰，我们有心，又有物质上，所以我们能做很多事情。第二是有水，但是没有瓢，就相当于有一些人的话，就家庭很好，事业很好，什么都好，但是缺乏เจตนา，就缺乏信心，不想做事，不想做对佛法或者是对人类有贡献的事情。所以尊者又说了，心好，一切都好，心不好，做什么都不好。还有第三个比喻是有瓢没有水，就是说有เจตนา，有信心想做事，但是 好，是，ทาน ศีล ภาวนา，持戒布施，还有禅修等等这些。还有最后一个比喻是没有水也没有瓢，就是说没有เจตนา，也没有物质上的东西。所以这个是很生动的比喻了。当然，刚才尊者也提到很多很多，所以我今天由于时间的关系，不能为大家一一的解释。我们今天来到这里的不是为了赚钱，不是为了得到更多的钱财，而是为了得到欢喜的心。我们一起来做功德，来听经闻法、受戒等等。 所以我们 我们作为人要有一个好的心，然后要说话也要好，然后行为要好，就是说，存好心，说好话，做好事，身口意清净，做什么都会成功。所以今天祝福大家，愿大家身体健康，平平安安。然后我们要一起护持三宝，然后要爱护我们的父母，然后要尊重我们的师长、长辈、老师等等。所以，父母在生的时候，我们要供养他们、尊敬他们、孝养他们。在父母去世了以后，我们要给他们祝福、滴水、回向等等。然后今天让我们说三声สาธุ，作为今天感谢、感恩我们的尊者，一起说三次啊。 สาธุ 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 I told you it's another hour. Karaṇīyamatthakusalena yantaṃ santaṃ padaṃ abhisamecca, sakko ujū ca suhujū ca, suvaco cassa mudu anatimānī, santussako ca subharo ca appakicco ca sallahukapuggalo. ကိုယ့်ဟာကိုယ် အဓိဋ္ဌာန်ယူကြပါ၊ ဆုတောင်းကြပါတဲ့။ You can wish whatever you want to be in your practice, in your work. นิจจัง อะหัง Karaṇīyamatthakusalena yantaṃ santaṃ padaṃ abhisamecca, sakko ujū ca suhujū ca suvaco cassa mudu anatimānī, santussako ca subharo ca appakicco ca sallahukavutti, santindriyo ca nipako ca appagabbho kulesu ananugiddho. Na ca khuddaṃ samācare kiñci yena viññū pare upavadeyyuṃ. Sukhino vā khemino hontu sabbe sattā bhavantu sukhitattā. No paraṃ nikubbetha nātimaññetha katthaci naṃ kiñci, byārosanā paṭighasaññā nāññamaññassa dukkhamiccheyya. Mātā yathā niyaṃ puttaṃ āyusā ekaputtamanurakkhe, evampi sabbabhūtesu mānasambhāvaye aparimāṇaṃ. Mettānussatibhāvanā. Na hi verena verāni samatittha buddhajanaṃ, averena ca samanti esa dhammo sanantano. Yo ca pubbe pamajjitvā passaso na pamajjati, so maṃ lokaṃ pabhāseti abhamutto va candimā pi va. Dānasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. Ārogyaparamā lābhā santuṭṭhi paramaṃ dhanaṃ, vissāsaparamā ñāti nibbānaṃ paramaṃ sukhaṃ. Kuto อาเมีย ต่อยก่อน อาเมีย เนี่ย อยู่ต่อ จะสามารถแพทย์มือเขา แพทย์น้ำมนต์บ่ครับ จะสาธุ สาธุ สาธุ ต่อยกวาง จะแพทย์ไปเขาหอบ เขาจะหอบ ยะ หมู่ชาพาเขาโลง สาธุ สาธุ สา ธุ กุโต กุโต อาเมีย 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 อยู่ หมู่ชาพาเขาโลง สาธุ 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 พุทธา Sāsanaṃ sīlaṃ tiṭṭhatu. Buddha sāsanaṃ sīlaṃ tiṭṭhatu. Buddha sāsanaṃ sīlaṃ tiṭṭhatu. สาธุ สาธุ ต๋นคำเจ้ากูว่า ในก๋ำตะละสามเยิง ก็ได้เปิงผิดกว่า อาธรรมาสักเยิง เครื่องในหื้อหมดจ๋าง โตข้าจั่งความหวังคบไว้ หื้อได้ต๋นสามตาง วันตนาความย้อน ย้อนกั๋นต่อ Yo ca pubbe pamajjitvā passaso na pamajjati, so maṃ lokaṃ pabhāseti abhamutto va candimā. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. Nibbānaṃ paramaṃ sukhaṃ. สา ธุ สาธุ สาธุ กราบพระธรรม Arahaṃ sammāsambuddho bhagavā, buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. บอกว่าวันนามีกุศลนาบุญ มีเวลาก็สิมาเมตตาแถมใหม่ ย้อนถามเมตตา จ้วยสร้างวัดสร้างจอง อันนั้น เพื่อนเจ้าสาวไปละ ไปตัดกลางแล้วก็เขานั่งอยู่ในกลาง ဆိုတော့ ပိုင်းတုန်းက ကြော်ငြာထားသလို အလှူဒါန လှူဒါန်းချင်တဲ့ပုဂ္ဂိုလ်များ အာရုံပြုထားပါတဲ့။ အာရုံပြုထားပြီးတော့ နှလုံးသွင်းထားပြီးတော့ ကွင်းလေးသွားလိုက်မယ်နော်။ ဟိုနောက်က ကပ်ပေးရတယ်လေ။ လမ်းလုပ်ပေးလိုက်ပါနော်။ လမ်းလေးလုပ်ပေးလိုက်။ ဒီဘက်ခြမ်း တစ်ပါးသွားမယ်နော်။ ဒီဘက်ခြမ်း တစ်ပါး။ 走走走，讲问。 讲问，讲问。 ไปนั่นนะ ไป ก็นั่นแหละ เดี๋ยวแผ่เฮาแต่ တပည့်တစ်ခု တပည့်တစ်ခု နေရာလေး ဟို လမ်းလေး နည်းနည်းပြင်ပေးပါ။ ဆရာတော် ပြန်ကြွတော့မယ်နော်။ ဆရာတော် ပြန်ကြွတော့မယ်နော်။ လမ်းလေး နည်းနည်းဖယ်ပေးပါ။ อนันตสัจจวาลา อนันตตัตวาตุ เอยัง คติ เญ จ ปาเส หตา คติ เญ จ ปาเส สิเอ คติ เญ จ ปาเส โลงเสงวา จัน จ ปาเส อนันตสัจจวาลา อนันตตัตวาตุ เตยัง คติ เญ จ ปาเส โทตา คติ เญ จ ปาเส สิเอ คติ เญ จ ปาเส โลงเสงวา เอจัน จ ปาเส อนันตสัจจวาลา อนันตตัตวาตุ เตยัง คติ เญ จ ปาเส โทตา คติ เญ จ ปาเส สิเอ คติ เญ จ ปาเส โลงเสงวา เอจัน จ ปาเส อนันตสัจจวาลา อนันตตัตวาตุ เตยัง คติ เญ จ ปาเส โทตา คติ เญ จ ปาเส สิเอ คติ เญ จ ปาเส โลงเสงวา เอจัน จ ปาเส อนันตสัจจวาลา อนันตตัตวาตุ เตยัง คติ เญ จ ปาเส โทตา คติ เญ จ ปาเส สิเอ คติ เญ จ ปาเส โลงเสงวา เอจัน จ ปาเส อนันตสัจจวาลา อนันตตัตวาตุ เตยัง คติ เญ จ ปาเส โทตา คติ เญ จ ปาเส สิเอ คติ เญ จ ปาเส โลงเสงวา เอจัน จ ปาเส สาธุ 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 ဓမ္မမိတ်ဆွေအပေါင်းတို့ခင်ဗျာ လာမယ့်စနေနေ့ ညနေ 6 နာရီခွဲမှာ ဆရာတော် Oxford အင်္ဂလန်ကကြွလာတဲ့ ဆရာတော် Oxford ဆရာတော် ဦးဓမ္မသာမိရဲ့ တရားပွဲရှိပါတယ်ခင်ဗျာ။ ခုနက ဆရာတော် translate လုပ်ပေးသွားတဲ့ ဆရာတော်ရဲ့ တရားပွဲပါခင်ဗျာ။ 6 နာရီခွဲ စနေနေ့ ညနေ 6 နာရီခွဲ ရှိပါတယ်ခင်ဗျာ။ တရားပွဲလာနာဖို့အတွက် ဖိတ်ခေါ်ပါတယ်ခင်ဗျာ။